ޚުލާސާކޮށް ވާހަކަ ދައްކާނަމަ، މި ބަޖެޓަކީ ރާއްޖޭގެ މި ޑިމޮކްރެޓިކް ހަޔާތުގަ މުޅިން އަލަށް ފަރުމާ ކުރެވި، މުޅިން އަލަށް އީޖާދު ކުރެވި ލިބުނު ތަޖުރިބާތަކުގެ މައްޗަށް ރައްޔިތުންގެ އަސާސީ ހައްގުތައް ކަށަވަރު ކުރުމަށް ވަރަށް ރަނގަޅަށް ފަރުމާ ކުރެވިފައި ބަޖެޓެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ވެސް ކުރަންވާނީ، އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުން ކުރެވޭ ތަޖުރިބާތަކުގަ ނިކުންނަ ނަތީޖާތަކަށް ބަލާފަ، އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް މުސްތަގްބަލު ރާވަން ކަމުގަ އަޅުގަނޑު ދެކެން. އެގޮތުން ބަލާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާމާ އެންމެ ބޮޑަށް ގުޅިފައިވާ އެއް ކަމަކީ ބޯހިޔާވަހިކަން. މާލޭ ސަރަހައްދު ނުވަތަ މާލޭ ސިޓީގަ މި ގުޅިފައިވާ ރަށްތަކަށް އަޅުގަނޑުމެންގެ އާބާދީގަ ތިން އެއްކޮށް ޖަމާވެފަ މިވަނީ މި މާލޭ ސަރަހައްދަށް. މިއޮތީ ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމަށްޓަކާ ވަރަށް ރަނގަޅަށް ފަރުމާ ކުރެވިފަ. އަޅުގަނޑުމެންނަށް އެނގެން އޮތް، ފެންނަން އޮތް ހަގީގަތަކީ، ބޯހިޔާވަހިކަމަށްޓަކާ ނިމިދިޔަ ސަރުކާރުތަކުން ވީ ވައުދު، އެބޭފުޅުން ވައުދު ވީ ލެއްވި ގޮތަށް އެކަން ކުރެވިފަ ނެތްކަން. އެކަން އެނގެން އޮތީ އަޅުގަނޑުމެން މި ގެނާ ޑިމޮކްރެޓިކް ވެށީގަ ރައްޔިތުންގެ ހައްގު ކަށަވަރު ކޮށްދުމަށް އަޅުގަނޑުމެން އަބަދުވެސް ވަކާލާތު ކުރަމުން ކޮންމެ ފަހަރަކު އަންނަ ސަރުކާރެއް ބޭސްފަރުވާއަށް ސަލާން ޖަހަން ނުޖެހުން، ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުން، ތައުލީމާ ސިއްހަތަކީ ކޮންމެ ރައްޔިތަކަށް އަސާސީ ހައްގެއް ގޮތުގަ ކަށަވަރު ވާނެ ކަމަށް ބުނި ބުނުން، އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަން އޮތް ހަގީގަތަކީ އެކަންކަން އޮތީ ކަށަވަރުވެފަ ނޫންކަން. އާދެ، މިއަދު ބޯހިޔާވަހިކަމަށް ސަލާން ޖެހި އާދޭސް ކުރާ އެތައް ރައްޔިތެއް އެބަތިބި. ސިއްހީ ހިދުމަތަށް ބަލާކަމުގަ ވާނަމަ، ވަގުތު ހަމަވީތަ؟ ސިއްހީ ހިދުމަތަށް ބަލާކަމުގަ ވާނަމަ، އެކަމަށް ވެސް އަޅުގަނޑުމެން މި ފެންނަނީ ހަމަ ރައްޔިތުން ސަލާން ޖަހާ އެކަމުގެ އެހީތެރިކަމަށް އެދޭތަން. އާދެ، ބޯހިޔާވަހިކަމަކީ އަޅުގަނޑު މި ތަމްސީލު ކުރާ ހުޅުމާލެ އުތުރު، ހާއްސަކޮށް ދަފްތަރަށް ނިސްބަތްވާ ރައްޔިތުން މިއަދު އަދުގެ ސަރުކާރުގެ ވެސް އެންމެ ބޮޑަށް އާދޭހާއެކު އެދޭ އެދުމަކީ އެބޭފުޅުންގެ ބޯހިޔާވަހިކަން ކަށަވަރު ވެގެން ދިޔުން. އާދެ، މި ބަޖެޓުގަ ވަރަށް ބޮޑު ތަނަވަސް ފުޅާކޮށް ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމަށްޓަކާ އެބައޮތް ގޮތްތަކެއް ކަނޑައަޅާފަ ވަރަށް ރީތިކޮށް ރޭވިފަ. އޭގެ ތެރެއިން އެއްކަމަކީ، ކޮންމެ ރައްޔިތަކަށް ވެސް ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމަށްޓަކާ އިސްލާމިކް ފައިނޭންސްގެ ތެރެއިން، ހާއްސަކޮށް ޝަރީއާ ހުއްދަކުރާ މިންގަނޑުގެ ތެރެއިން، ކޮންމެ ރައްޔިތަކަށް ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމަށްޓަކާ މިއަދު ވަނީ ކުރިމަތިލެވޭނެ އިންތިޒާމްތަކެއް ގާއިމްކޮށްފަ. އާދެ، އަޅުގަނޑު ދާއިރާގެ ހާއްސަކޮށް ދަފްތަރުގެ ރައްޔިތުންނަށް ދޭނެ އުފާވެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރުން އެބަ ތިއްބެވި. ފުރުސަތަށް އެދިވަޑައިގެންފަ އޮތްނަމަވެސް، ވަގުތު ޖެހޭއިރު މާލަން ވަޑައި ނެތްކަމަށްވަންޏާ އަޅުގަނޑު ބަހުސް ނިންމާލާނަން މިއަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވާހަކަފުޅު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ހުށަހެޅިފަ މިވާ ބަޖެޓާ މެދު އަޅުގަނޑަށް އެއްޗެއް ދަންނަވާލަން ކުޑަކޮށް ދަތި. އެއީ އާއްމުކޮށް އަޅުގަނޑުމެން މިދިޔަ ފަސް އަހަރު އާ ބަޖެޓާ މިއާ ކުޑަ ތަފާތެއް ހުރި. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ އެހެން ބަޖެޓްތަކެކޭ އެއްގޮތަށް މި ބަޖެޓުގަވެސް އެކުލެވިގެންވާ ހުރިހާ ބައިތަކެއް ހިމެނިފަ މި އޮންނަނީ. ހަމައެކަނި މަދު މިވަނީ ޕްރޮޖެކްޓްތަކަށް ހޭދަވާ މިންވަރު ހިމެނޭ ތަފްސީލް. އެ ތަފްސީލް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެންގެ މަޖިލިސް ގަވާއިދުގެ 135 ވަނަ މާއްދާ އަޅުގަނޑު ހަނދާންވަނީ ތަފްސީލަށް އެދެވޭނެ ފުރުސަތެއް އޮތް. އަޅުގަނޑު ވެއްޖެ އެދިފަ. އެހެންނަމަވެސް އަދިވެސް ބަހުސްއާ ހަމައަށް އައިއިރު އަޅުގަނޑަށް އެ ފުރުސަތު ލިބިފައެއް ނެތް. އެހެން ތަފްސީލް ދާއިރާތަކާ ހުރި ޕްރޮޖެކްޓްތަކުގެ ތަފްސީލް އަޅުގަނޑަށް އެނގި ލިބިފައެއް މިވަގުތަކަށް ނެތް. އެހެން ނަމަވެސް މުޅި ޖުމްލަ ބަޖެޓަކީ 56 ބިލިއަން ރުފިޔާގެ ބޮޑު ބަޖެޓެއް. ދައުލަތުގެ ބަޖެޓު މީ މިދިޔަ އަހަރުގެ މިހާރު މި ހިނގާ އަހަރު ނިމޭ އިރުގަ 55 ބިލިއަން. މިހާރު ހުށަހެޅިފަ މި ބަޖެޓަކީ 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. މި ބަޖެޓުގަ ހުރި ކަންކަމަށް ބަލާއިރުގަ އަޅުގަނޑަށް ބަހުސުން އެނގިފަ އޮތީ ވަރަށް ގިނަ ދާއިރާގެ މެމްބަރުން ފާހަގަކުރައްވާ ވަރަށް ގިނަ ކަންކަން މި ބަޖެޓުން ކުރެވިގެން އަންނާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު އުފެދޭ ސުވާލަކީ، 1 ބިލިއަން ރުފިޔާގެ ތަފާތުން މިހާ ބޮޑު ކުޑަ ތަފާތެއް، 1 ބިލިއަން ރުފިޔާއަކީ ބަލާއިރު ނިސްބަތުން ކުޑަ ތަފާތެއް ހިނގަން ހުރި ޕްރޮޖެކްޓަށް ބަލާއިރު، އެހާ ބޮޑު ތަފާތެއް ގެނެވެނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ބަލާލަން ޖެހޭނީ މި ބަޖެޓް އެކުލަވާލެވިފަ މިއޮތީ އެއްގޮތަކުން ދެންނެވިދާނެ ވަރަށް ހީލަތްތެރި، ހިކުމަތްތެރި ބަޖެޓެއް ކަމަށް ވެސް. ހަމަ އެހެން ގިނަ އިއްޒަތްތެރި މެމްބަރުން އެ ފާހަގަކުރައްވާހެން މި ބަޖެޓަކީ ވަރަށް އުއްމީދީ ބަޖެޓަކަސް ދެންނެވިދާނެ. އެއީ މި ބަޖެޓް އެކުލެވިފައި ގޮތުން އެންމެންނަށް ހުރިހާ ރަށެއްގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އުއްމީދު ކުރުމުގެ ފުރުސަތު އެބައޮތް. އިއްޒަތްތެރި ރައީސް، ކޮން ރަށެއްގަ އޮތީ ކޮން ކަމެއް ކަމެއް ނޭނގެންޏާ، އެއާޕޯޓަށް މި ކަނޑައަޅާފަ އިންނަ އަދަދު ވައިކަރަދޫ ރައްޔިތުންނަށް ވެސް އުއްމީދު ކުރެވިދާނެ ވައިކަރަދޫގެ އެއާޕޯޓެއް އެޅުމަށް. އެބީދާ މި އުއްމީދީ ބަޖެޓެއް. މި ބަޖެޓުގަ އާމްދަނީ އިތުރުކުރުމަށާ ހަރަދު ކުޑަކުރުމަށް އެޅިފަހުރި ހުރިހާ ފިޔަވަޅެއް އެޅިފަހުރީ ހަމަ ސީދާ ރައްޔިތު މީހާގެ ޖީބުން ހައްލު ހޯދޭ ގޮތަށް. އެގޮތުން އާމްދަނީ ހޯދުމަށް އެންމެ ބޮޑު އާމްދަނީއެއް ލިބޭނެ ކަމަށް މި ބަޖެޓާ އެއްކޮށް އަދި އެބަ ފޮޓޯ ރޮމޭންސެއް ކަހަލަ ފޮޓޯ ޖެހި ފޮތެއްވެސް އިއްޒަތްތެރި ރައީސް. އާމްދަނީ ހޯދުމުގެ ބައިގަ އެންމެ ގިނައިން ލިބޭނެ ކަމަށް މި އޮންނަނީ އިއްޒަތްތެރި ރައީސް. މިއޮތީ މި އާމްދަނީ އެންމެ ގިނައިން ލިބޭނެ ކަމަށް ޖަހާފަ މިއޮތީ އެންމެ ފަހުން ބޮޑުކުރި ސިނގިރޭޓު. އެޔަށް އެބަ ލިބޭ އިތުރުވާ ބައި މި. މިހާރު ލިބޭ އެއްޗެއްގެ އިތުރުން 1.1 ބިލިއަން އިތުރުވާނެ ކަމަށް. އޭގެ މާނަޔަކީ ސިނގިރޭޓުގެ އަގު މި ބޮޑުކުރީ ކޮންމެހެން ޒުވާނުން އެކަމުން ސަލާމަތް ކުރުވާކަށް ނޫންކަން. އެހެން ނަމަކަށް ފުރަތަމަ ފޮތުގަ ފުރަތަމަ ގަނޑުގަ ނުޖަހާނެ މިހާ ބޮޑު އަދަދެއް މީގެން ލިބޭނެ ކަމަކަށް. އެކަމަކީ ސީދާ އާމްދަނީ ހޯދުމުގެ ނިޔަތު ކޮށްފައި ކަމެއްކަން މި ފޮޓޯ ރޮމޭންސް ފޮތުން ސާބިތުވޭ. ދެން މިއޮތީ އާމްދަނީ ހަރަދު ކުޑަކުރުމުގެ ގޮތުން އެޅިފަހުރި ފިޔަވަޅުތައް. އެގޮތުން ހަރަދު ކުޑަކުރުމުގެ ގޮތުން އެބަހުރި ތެޔޮ، ކަރަންޓް، އާރްޓީއެލް، އާސަންދަ، އެންސްޕާ ފަދަ ތަންތަނުން ލިބޭ ސަބްސިޑީސް ކުޑަކޮށްފަ. އަޅުގަނޑުވެސް ގަބޫލުކުރަން ސަބްސިޑީސް ޑައިރެކްޓް، އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކަ މި ދަންނަވަނީ. ޑައިރެކްޓް ސަބްސިޑީސްއަކީ ރަނގަޅު ކަމެކޭ. އެހެން ނަމަވެސް މީގަ ޑައިރެކްޓް ސަބްސިޑީސް ކަނޑައެޅުމުގަ ބަޖެޓް ފޮތުން ބުނާ ގޮތުގަ މި ފޮތުގަ އެބަހުރި އިއްޒަތްތެރި ރައީސް ހުރިހާ ވާހަކައެއް މީގަ ނެތީ، ވޭތުވެ ދިޔަ ސަރުކާރުން ފައިސާ ޚިޔާނަތްތެރި ވާހަކަ އެކަނި މި މެމްބަރުން ދެއްކެވި ވާހަކަ ތެރޭ. މީގަ އެބަހުރި ކޮވިޑް 19ގެ ސަބަބުން ލިބުނު ދަތިކަމުގެ ވާހަކަޔާ، މީގަ އެބަހުރި ޔޫކްރޭން ހަނގުރާމައިން ލިބުނު ގެއްލުމުގެ ފޫބެއްދުމަށް ސަރުކާރުން ކުރަންޖެހުނު ހަރަދުތަކުގެ ވާހަކަ. އެހެންވެ މި ބަޖެޓް ފޮތަކީ އެކުލެވިފަ އޮންނަ ގޮތުން ބަޖެޓަކީ ރައީސް ވިދާޅުވަނީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއް ކަމަށް. އެހެން ނަމަވެސް ބަޖެޓުގެ ޕީއެސްއައިޕީ ބެހިފަ އިންނަ ގޮތުން މި ވެދާނެ އެއާޕޯޓް އަޅާ ބަޖެޓަކަށް ވެސް. މި 19% ހަރަދު ކުރަނީ އެއާޕޯޓްތަކަށް، ގެދޮރުވެރިކަމަށް އިނީ 14 ބިލިއަން، 14%. މާފް ކުރައްވާ އިއްޒަތްތެރި ރައީސް. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ޚަރަދު ކުޑަކުރުމަށް އެޅިފަހުރި ފިޔަވަޅު ތެރެއިން ސަބްސިޑީސް ކަނޑާލީމަ އަޅުގަނޑު ސުވާލު އުފެދޭ ތަންކޮޅަކީ މި ބަޖެޓުގަ ހަގީގަތުގަސް މާބޮޑު ގޯހަކަށް މި އޮންނަނީ މި ޚަރަދު ކުރާ ތަފްސީލް ނެތުން. އެހެން ނަމަވެސް އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅުގަ މާ ބޮޑަށް މިކަންކަން ރަނގަޅުކޮށްފަ ވާހަކަ ދައްކަވާތީ ފަހަރެއްގަ ރަނގަޅުވެސް ވެދާނެ. އެހެން ނަމަވެސް ހަގީގަތަށް ތެދަށް ކަން އޮތްގޮތަށް އިއްޒަތްތެރި ރައީސް އެ ވިދާޅުވިހެން ހިތިބޭސް ބޯންވާ ވާހަކަ ރީތިކޮށް ސާފު ބަހުން ދަންނަވައިފިއްޔާ ވަރަށް ފަސޭހަވާނެ ރައްޔިތުން. ކަރަންޓުގެ މިހާރު ދޭ ސަބްސިޑީސް ކަނޑާލައިފިއްޔާ ދެން ކަރަންޓު ބިލަށް އަންނާނީ ކޮން ބަދަލެއްތޯ؟ އާރްޓީއެލްގެ ސަބްސިޑީސް ކަނޑާލައިފިއްޔާ އާރްޓީއެލް ޓިކެޓަށް ވާނީ ކިހާ ވަރެއްތޯ؟ މީޗިން ފެންނަން ޖެހޭނެ. ޑައިރެކްޓް ސަބްސިޑީސް 20%އަށް، އެންމެ ބޭނުންވާ 20%އަށް އާބާދީގެ ލިބޭނެ ކަމަށް މީގަ އެބަ ބުނޭ. އެ 20% ކަނޑައަޅަނީ ކިހިނެއްތޯ؟ މީގަ އެބަ އިނދޭ ފޯމިއުލާއެއް ވެސް ދީފަ. އަޅުގަނޑަށް ކުއްލިއަކަށް މީގަ މި ބުނަނީ ޕީއެމްޓީ. މިއޭ އަސްލު މޮޑެލްއަކީ. ޕީއެމްޓީ މޮޑެލުންނޭ ފަގީރުން މިނާނީ ނުވަތަ ލިބޭ އާމްދަނީއަށް ބަލާފައޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މީގަ ނުރައްކާވާ ކަމަކީ އެ ސޭފްޓީ ނެޓުން އިޖްތިމާޢީ ރައްކާތެރިކަން ލިބޭ ފަރާތްތަކުން ސޭފްޓީ ނެޓުން ބަޔަކު އުނިވުމުގެ ފުރުސަތު އެބައޮތޭ. ބަޖެޓު ހަދާފަ، ބަޖެޓު ފާސްކޮށްފަ ދެން އެ މިނަން ވެއްޖިއްޔާ. އެންމެ ބޭނުންވާ މީހާ ހޯދުމަކީ މީގެ ކުރިން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބަޖެޓު ހެދުމުގެ ކުރިން ކުރަން ޖެހޭ ކަމެއް. މިވަގުތު އެބައި ނަހަދާކަން ބަޖެޓް ފޮތުން އިނގޭ، ކައުންސިލްތަކާ ބަލާ، ވާހަކަ ދެކެވިގެން އެކަންކަން ކުރާނެ ކަމަށް. އެންމެ ބޭނުންވާ މީހާ. އިއްޒަތްތެރި ރައީސް، މީގަ ހަމަ އެބައޮތް މި ބަޖެޓުގަ ޚަރަދު ކުޑަކުރަން މި އަޅާ ފިޔަވަޅުތަކުން 7.7 ބިލިއަން ރުފިޔާ ސަރުކާރަށް ފައިދާވާނެ ކަމަށް. އެއީ ކުރަން ނުޖެހޭނެ އެއްޗެއް ކަމަށް. އޭގެ ތެރެއިން 6 ބިލިއަން ރުފިޔާއަކީ ސީދާ ރައްޔިތު މީހާ ގުޅުން ހުރި ކަންކަމުން ނެގޭ ފައިދާ ނުވަތަ ކުރަން ނުޖެހޭ ހަރަދު. ރައްޔިތަކަށް ލިބޭ އެއްޗެއް ނުލިބުމަކީ ވެސް ރައްޔިތުން އަތުން ދާ އެއްޗެއް. އެހެންވީމަ، އާރްޓީއެލް އަގުބޮޑު ކުރީމަ، ކަރަންޓު އަގުބޮޑު ކުރީމަ، މީގަ މި ބުނާ 7.7 ބިލިއަނަށް ވުރެ ބޮޑު އަދަދެއް ގެއްލުންވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ރާއްޖޭގެ ކަންކަން ހިނގާ ގޮތުން. މިސާލަކަށް ބަލާއިރު، ކަރަންޓު ބިލު. މިހާރު ރާއްޖޭގެ ކަރަންޓު ބިލު ބޮޑުވަމުން މިދާ ވަރުން، އެއީ ޔުނެސްކޯ ކަހަލަ ތަނަކަށް ކަރަންޓު ބިލާ ބެހޭ މައުލޫމާތު އިނގިއްޖެ އެމީހުން އެގޮތް ލިސްޓަށް ވެސް ލާނެ. އަޖާބެއް ކަހަލަ ގޮތަކަށް ކަރަންޓު ބިލު ބޮޑުވަމުން އެ އަންނަނީ. ވާ ގޮތެއް ހަގީގަތުގަސް އެނގޭކަށް ނެތް. އެހެން ނަމަވެސް އެވޯޑެއް ވަރަށް ފަހުން ވެސް އެމްޑީއަށް ދެއްވާފި. މި ކަރަންޓު ބިލު މި ރޭޓުގަ މި ހިސާބު ހަދާފިއްޔަކާ މި ހިސާބެއް ދިމައެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ކަރަންޓު ބިލަށް ބޮޑުވާނެ ވަރު ބުނެދެނިކޮށް، ރައްޔިތުންނަށް ވެސް ކުއްލިއަކަށް އަންނަ ފެބްރުއަރީ އޭޕްރީލް މަހުން ފެށިގެން މިއަދަދު ސަބްސިޑައިޒް ކުރާނަމޭ، ޑައިރެކްޓް ސަބްސިޑީޒޭ ދޭނީ، ނުލިބޭ މީހާޔަށް އިނގެން ޖެހޭނެ ކިހާވަރެއްކަން ތިމަންނަ ނުލިބެނީ. އެވަރު އިނގޭކަން އަދި މި ބަޖެޓް ފޮތަކުން ނެތް. ރަނގަޅަށް މީގަ ވާގޮތް ކިޔާލަ ދީފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނަށް މިކަން ގަބޫލު ކުރަން ފަސޭހަވާނެހެން. މި ބަޖެޓް ފޮތުގަ ލިޔެފަ އެބޮތް ގޭބިސީއަކަށް 1770 އުނިވާނެ ކަމަށް. މިހާރު ދޭ ސަބްސިޑީސް ކަނޑާލީމަ 1770 ރުފިޔާގެ އުނިކަމެއް ކޮންމެ ގޭބިސީއަކަށް އަންނާނެ ކަމަށް. އޭގެ ބަދަލުގަ ސަރުކާރުން ފޯރުކޮށްދޭނަމޭ 2450. 2450 ފޯރުކޮށްދޭ އަދަދު ޔަގީން، އެއީ ސަރުކާރުން ދެއްވާނެ އަދަދު. އެހެންނަމަވެސް ޔަގީން ނުވާ ކަމަކީ، ޑައިރެކްޓް ކިހާ ވަރެއްކަން އާމްދަނީއަށް އަސަރު ކުރާނެ. މި ޓެކްސްތަކާ އެއްޗިހި ބޮޑުވެގެން އަންނައިރު އަނެއްކާ ރާއްޖޭގަ މުދަލުގެ އަގު ބޮޑުވުމަކީ ވެސް މީ އާދަޔާ ޚިލާފަށް ހިނގާ ކަންކަން. ހަމަ ކަރަންޓު ބިލު ކަހަލަ ކަމެއް މި ބިލަކީ. ކަރަންޓު ބިލުގަ ވެސް އެންމެ ފަހުން ސަރވޭ ހަދާ، ސަރވޭ ހެދި ފަރާތުން އެންގީ އޭޕްރީލް މޭގަ އާއްމުކޮށް ރާއްޖޭ ކަރަންޓު ބޮޑުވޭ. އިއްޒަތްތެރި ރައީސް، މި މަހު ވެސް އަޅުގަނޑުމެންގެ ރަށަށް ގެޔަށް އައީ ހަމަ އޭޕްރީލް މަހު ކަރަންޓު ބިލު. މުޅި ރާއްޖޭގަ ވެސް ކަން އޮތީ މިހެން. އެހެންވީމަ މީގެ ރައްޔިތުންނަށް ކުރާ އަސަރު ބޮޑުވާނެ. އަޅުގަނޑު އެދެނީ މިބުނާ ޕީއެމްޓީ މޮޑެލުން އަދި އެކަން ކުރިކަމުގަ ކުރިޔަސް، އެއީ ރަނގަޅު ކަމެއް ކަމުގައި ވެސް ވެދާނެ. އެހެން ނަމަވެސް، ކަން ހިނގާ އާދަކާދައަށް ބަލާލާއިރު، ބޮޑަށް ވައްތަރީ މިކަން ހިނގާނީ ޕީއެންސީ މޮޑެލްއަށް. ޕީއެންސީ މޮޑެލުން މިހާރު ދާއިރާގެ ރައީސް، އަޅުގަނޑު ދާއިރާ ރައީސް ތިން ފަހަރު އިއުލާނު ކޮށްފި. އަދިއަށް އެތަނަށް ކުރިމަތިލީ މީހަކު ނޯވޭ. މިހާރުވެސް ދާއިރާގެ ހުރީ އެހެން ދާއިރާގެ ބޭފުޅު ދާއިރާ ރައީސަކަށް. އެއްދުވަސް ތެރޭގަ ތިން ފަހަރު އިއުލާނު ކޮށްފި. ޕީއެންސީ އެތެރޭ ކަންކަން ހުރިގޮތް މި. މި މޮޑެލުން ބަލާގެން މި ސަރުކާރުން ކަންކަން ކުރާއިރުގަ އިތުބާރު އޮންނަ ދެފުށް ފެންނަ ގޮތަކަށް މިކަން ކޮށްފިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރަނީ ރަނގަޅުވާނެ. އަޅުގަނޑު ވެސް އުއްމީދެއް އެބައޮވޭ ރަނގަޅުވާނެ ކަމަށް. ދެން މިއޮތް އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ މި ސޭފްޓީ ނެޓަށް ވާނީ ކިހިނެއްތޯ؟ ކޮންކޮން ފަރާތަކަށްތޯ ލިބޭނީ އިނގެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހދ. ވައިކަރަދޫގަ ކިތައް މީހުންތޯ މި ސަބްސިޑީސް މިހާރު މިދޭ ޑައިރެކްޓް ސަބްސިޑީސް ލިބޭނީ؟ ނެއްލާދޫ ކިތައް މީހުންނަށްތޯ ސަބްސިޑީސް ލިބޭނީ؟ އެއްޗިހި ކުރީބައިގަ އަޅުގަނޑުމެންނަށް އިނގިއްޖެޔާ ވަރަށް ރަނގަޅުވާނެ އަޅުގަނޑުމެންނަށް ބަހުސް ކުރުމުގެ ކުރިއަށް. އެހެން ނަމަވެސް ކުރާނެ ކަމެއް ނެތް، ލިބޭ ގޮތަކަށް ނޫން އޮތީކީ. ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ރައީސްގެ ވައުދުނާމާގެ އެބައޮތް އެ ފޮތުގެ 677 ވަނަ ޕޭޖުގަ ލިޔެފަ، ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހާއްސަ އިނާޔަތެއް ލިބޭނެ ވާހަކަ، ހާއްސަ އެލަވަންސެއްގެ ވާހަކަ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީ އަނެއްކާ ފޮޓޯ މި ދެ ހުރިހާ ފޮތެއް ނެތް ވާހަކަ ދަންނަވާތީ އަޅުގަނޑު ފޮތް ހިފައިގެން އައިސް މިއަދު މި އުޅެނީ. އެބައޮތް ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް 634 މިލިއަން ރުފިޔާ ހިމަނާފަ. މީ މިދިޔަ އަހަރަށްވުރެ، މި ހިނގާ އަހަރަށްވުރެ 43 މިލިއަން ބޮޑު. މި ހިނގާ އަހަރުގަ މިއުޅެނީ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ތެރަޕީއަށް ބާ ފައިސާ އަދިވެސް ނުލިބިގެން. އަޅުގަނޑު ސުވާލަކީ، މި ބަޖެޓުން ހިމެނޭތޯއޭ މި ފައިސާ؟ އަޅުގަނޑަށް މި ފޮތުން ފެންނަން ނެތީމަ ވަރަށް ގިނަ ފޮތް ހިފައިގެން އަޅުގަނޑު އައިސް މިއުޅެނީ. އެހެންވީމަ، އެހެން ނަމަވެސް މިއިން އެއްވެސް ފޮތަކުން މީގެ ތަފްސީލެއް ފެންނާކަށް ނެތް. ދެން އެންމެ ގިނަ ބަޖެޓް ބަހުސްގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވި އެންމެ ބޮޑު އެއް ސުވާލަކީ، މި ހާލަތު ގައުމަށް އައީ ވޭތުވެދިޔަ ސަރުކާރުން ކަންކަން ކުރި ގޮތުން. އިއްޒަތްތެރި ރައީސް، މިވެސް ހަމަ ބަޖެޓް ބަހުސެއްގަ ވެއްޖެ އަޅުގަނޑުމެން ދައްކާލަން ރަނގަޅު ވާހަކައެއް. އިޤްތިޞާދީ ހާލަތު އައި ގޮތް ދެގޮތަކަށް ބެލިދާނެ. މި އަހަރުގެ ކުރީކޮޅަށް އަޅުގަނޑުމެން ބެލިއިރުގަ ސަރުކާރުގެ ވެރިންގެ ވާހަކަފުޅުތަކާ އަމަލުފުޅުތައް ހުރި ގޮތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އޭރުގަ އަޅުގަނޑުމެން އާސަންދަ ވެސް ވިސްނުން ހުރީ ދުބާއީއާ ބެންކޮކާ ތައިލެންޑު، ކާޑު ތުރުކީން، ހަނޑޫ ހަކުރު ފިޔާ ޔޫރަޕުން ގެންނަ ކަހަލަ ގޮތަކަށް ވާހަކަފުޅު ހުރީ، މަގެއް ހެދިޔަސް ކަނޑުއަޑީގަ ހަދާ ގޮތަށް އެ ލެވެލްގަ ހުވަފެން ރައްޔިތުންނަށް ދައްކަމުން އައިސް، ރައްޔިތުންގެ މަޖިލިސް އިންތިހާބަށް ފަހު ކުއްލިއަކަށް ހިތިބޯހަގެ ވާހަކަ މި އަންނަނީ. މި ހިސާބުން އެބަ އިނގޭ ރައްޔިތުންނަށް ކީކަން ވެގެން މިއުޅެނީ. އަޅުގަނޑު މި ދަންނަވަނީ ޕީއެސްއައިޕީގެ ތަފްސީލް ނެތި ޖަހާފަ ނެތްކަމަށް ގިނަ މެމްބަރުން އެ ވިދާޅުވަނީ، އެކަށީގެންވާ އަދަދެއް މީގަ ޖަހާފަ ނެތި. ރަނގަޅު ވާހަކަފުޅެއް މިޔަކު ނެތް، މީގަ ނެތް އަދަދު ނެތްތާގަ ޕްރޮޖެކްޓް ވެސް. މީ އުއްމީދީ ބަޖެޓަކަށް ވަނީ. އެހެންވީމަ އެންމެންނަށް އެ އުއްމީދު އޮންނާތި މިއޮތީ. ޕީއެސްއައިޕީއަށް ކަނޑައެޅިފަ އޮތީ ތަފްސީލު، މަޝްރޫއު ބަޖެޓް މިއޮތީ ބަރާބަރު އެއް ޕޭޖު އިއްޒަތްތެރި ރައީސް. އެއް ޕޭޖް އޮވެގެން ވެސް ކަންކަން ވަންޏާ ރަނގަޅު. މީ އެންމެ ބޮޑަށް ވައްތަރީ ރުއްކުރި ކުޑަކޮށް ގެންގުޅުން ކަހެ ނިޔަނދުރެއް. އެންމެންނަށް މީ އެދެނީ. އަޅުގަނޑަށް ވެސް ހަމަ މި ބަނދަރު، އަޅުގަނޑު އަހު ކުޅުދުއްފުށީ މެމްބަރަށް ވެސް ހަމަ މި ބަނދަރު މި ލިބެނީ. އެކަހަލަ ގޮތަކަށް މި ބަޖެޓް މި އޮތީ. އަޅުގަނޑު ބިރުގަންނަނީ މިބުނާ ޕީއެންސީ މޮޑެލުން ބަލާފަ ހަމަ އެއްކަލަ އާބަން ސެންޓަރތައް ކަނޑައެޅި ގޮތަށް ހަތް ރަށެއް ވަރުގަދަ އެމްޕީންނަށް ނުވަތަ ބާރުގަދަ މެމްބަރުންނަށް ލިބޭ ކަހަލަ ގޮތަކަށް އޮވެއްޖެ. އެ ދެރަކަމެއް. ނަންބަރު އަދަދު މައްސަލައެއް އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ބަޖެޓް ބަހުސަކުން ނުފެނު. އަޅުގަނޑު މި ދަންނަވަނީ ވައިކަރަދޫ ކުޅުދުއްފުށި ސިޓީ ފިޔަވާ ހދ.ގެ ހުރިހާ ރަށެއްގެ ޕީއެސްއައިޕީއަކީ 63 މިލިއަން ރުފިޔާ. 63 މިލިއަން ރުފިޔާ އިއްޒަތްތެރި ރައީސް ކޮންމެސް ކަމެއް ވާންޖެހޭ. ކޮންމެސް ކަމެއް ވާންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ބަޖެޓަށް ވީގޮތް ވަރަށް ސާފު. ރައީސުލްޖުމްހޫރިއްޔާ އެކްސްގަ ވިދާޅުވެފަ އޮތީ 228 ސިޔާސީ މަގާމް އެބަ އުނިކުރަމޭ. މިބޭފުޅުންނަށް ލިބެނީ 5.7 މިލިއަން ރުފިޔާއެއް މަހެއްގެ މައްޗަށް. އޭތި ގުނަކޮށްބެ 11 މަހަށް ގުނަކުރީމަ އަޅުގަނޑު ހިސާބަށް ވަރަށް ފަރިތަވެއްޖެ މިހާރު މިތާ އުޅޭތި. 11 މަހަށް ގުނަކުރީމަ އިއްޒަތްތެރި ރައީސް 63 މިލިއަން ރުފިޔާ އެބަ ހަރަދުވޭ. އޭގެ މާނަޔަކީ 228 ސިޔާސީ މަގާމެއް އެ ހުސްކޮށްލީ ހދ.ގެ މުޅި ޕީއެސްއައިޕީ ބަޖެޓު ކުޅުދުއްފުށި ސިޓީ ނަގާ. ދެން އޮތް އަނެއްކަމަކީ، ލާރި ނެތިނަމަ، ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލަކީ ހ އަލިފް ހ ދާލް ށަވިޔަނި ތިން އަތޮޅުގެ ރައްޔިތުން ހިދުމަތް ހޯދާ ހޮސްޕިޓަލެއް. އެ ހޮސްޕިޓަލަށް ކަނޑައެޅިފަ އެބައިން 300 މިލިއަން ރުފިޔާ. މިއަދާ ހަމަޔަށް އެ 300 މިލިއަން ރުފިޔާއިން ކީ ވީ ކޮން ކަމެއް ހެއްޔޭ؟ އެއްވެސް ކަމެއް ވެއްޖެތޯ؟ 300 މިލިއަން އިންނަން ވާނެ. އަޅުމެންނަށް މިދިޔަ ހޮނިހިރު ދުވަހު ފެނުނު މާލޭގަ، ހުޅުމާލޭގަ ޖެހިޖެހިގެން ޓާޝަރީ ހޮސްޕިޓަލްތައް ހުޅުވަން ދާތަން. އަޅުމެން ރާއްޖެތެރޭ މީގަ ވީމަ ބަޖެޓެއް ނޯވޭ. އެއަށްވެސް އިނީ ހުޅުމާލެ ހޮސްޕިޓަލެއް 400 މިލިއަން. މާ ބޮޑު ވާހަކައެއް ނޫން އަޅުން މި ދައްކަނީ. 300އާ 400އާ 100 މިލިއަންގެ ތަފާތު މިއުޅެނީ. ހޮނިހިރު ދުވަހު މި މާލޭގެ ހީވަނީ ބަޑިތަކުރު އަންހެނުން ވިހައިގެން އުޅޭހެން. މުޅި މާލޭގެ އަލަފަތް ޕްރޮޖެކްޓު ހިނގުމާ، ބިންގާ އެޅުމާ، ހީވަނީ އެހެން ފަދަ ކަމެއް. އަޅުމެން ރަށްރަށަކު މިން އެއްވެސް ކަމެއް ނުހިނގޭ އިއްޒަތްތެރި ރައީސް. ރަށްރަށަށް މީޗީ ލައިގެން ނޫނީއަކާ މި ޚަރަދެއް، މި މާލެ މި ތޮއްޖެހޭ ތޮއްޖެހުމެއް ކުޑައެއް ނުކުރެވޭ. ކުޅުދުއްފުށީ ހޮސްޕިޓަލަށް 300 މިލިއަން އިންނަ އިރުގަ، ނެއްލާދޫ ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރަން ބޭނުން ވާ ހަމަގައިމު ނިއުޕޯޓް ރޭޓުން އެޅިޔަސް 300 ގާ އެޅޭނެ ކަމަށް އަޅުން ގަބޫލު ކުރަން. ނެއްލާދޫ ސިއްހީ މަރުކަޒެއް ވެސް ނެހެދޭ. ދެން މީގަ ބަޖެޓުގެ އެއްޗެއް ނެތިއްޔާ އަޅުން މިދަންނަވަނީ ވައިކަރަދޫއަށް އެބައޮތޭ ކަނޑައެޅިފަ 10 ބިލިއަން ރުފިޔާ. 10 މިލިއަން ރުފިޔާ ޕީއެސްއައިޕީއެއް. ވައިކަރަދޫއަށް ކަނޑައެޅިފަ އިންނަ 10 މިލިއަން ރުފިޔާ، ނެއްލާދޫއަށް ކަނޑައެޅިފަ އެބައި ކުރިނބީ 9 މިލިއަން ރުފިޔާ، ނެއްލާދޫ 5 މިލިއަން ރުފިޔާ. މީން އެއްވެސް ޕްރޮޖެކްޓެއް ނުހިނގީމަ، އަޅުމެންނަކަށް ދެން ނޭނގެ މީގަ ލާރި ނެތް ވާހަކަ ދައްކަވަނީ ކީއްވެތޯ؟ ކޮންމެ އެއްކަމެއް ކުރެވޭނެތާ؟ ވައިކަރަދޫ 10 މިލިއަނު 12 ކްލާސްރޫމް ނުލިބިދާނެ، މަލްޓިޕާޕަސް ހޯލް ނުލިބިދާނެ، ހެލްތް ސެންޓަރު ނެހެދިދާނެ، ދަނޑުގަ ޓާފް ނޭޅިދާނެ. އެހެން ނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ 5 އަހަރަށް ވައިކަރަދޫއަށް ވެފައި ހަމައެކަނި ވައުދު. އެއީ ވައުދުނާމާ ފޮތުގެ 737 އެންމެ ވައުދެއް ވައިކަރަދޫ އޮތީ. އެ ސްކޭޓް ޕާކެއް. އަޅުން ގަބޫލު ކުރަނީ 10 މިލިއަން ރުފިޔާ މިކަން ވާނެ ކަމަށް. މީގަ ދެން އަޅުގަނޑަށް ދަންނަވަން އޮތީ ރަށުގެ ރައްޔިތުން މިކަމާ އުއްމީދު ކުރާހެރޭ ގޮނޑުދޮށަށް ނުކުމެ ހަމަ ލައްގަޅޭ، ލައްގަޅޭ، މިރަށަށް ނެރުފައިކައްޓެއް ލައްގަޅޭ، ލައްގަޅޭ އެހެން ކިޔުން ނޫން ގޮތެއް ނެތް. އަޅުގަނޑަށް ވަޒީރަކާ ސުވާލުވެސް ކުރެވޭނެ މިން ފޮތެއްގަ މީގެ ވާހަކަ ދައްކާލާފަ އޮތީ ޖަހާފަކާ ނެތް އިއްޒަތްތެރި ރައީސް. ބަޖެޓަށް އަޅުގަނޑަށް ދެންނެވޭނެ ވަރަށް އަޅުގަނޑަށް މި ދެންނެވުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެންނެވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް ބަހުސް ކުރަމުން ދާއިރު، އަޅުގަނޑަށްވެސް ބަޖެޓް ފޮތުން ފެންނަ އެއްޗެއް ދަންނަވާލާތޯ އިއްޒަތްތެރި ރައީސް މަސައްކަތް ކުރާނަން. މި ފޮތަކީ ހަމަ ދެންމެ އެ ފާހަގަކުރެއްވި މެމްބަރުހެން އެކި މެމްބަރުންނަށް އެކި މަންޒަރު، އެކި މެމްބަރުންނަށް އެކި އުއްމީދު، އެކި މެމްބަރުންނަށް އެކި ހުވަފެން ގެނުވާދޭ ވަރަށް ކީކޭ ބުނާނީ، އަނެއްހެން ބުނާ ޖާދުވީ ބަޖެޓެއް. ދައުލަތުގެ ބަޖެޓު 50 ބިލިއަން ފަހަނައަޅާ ދިޔައީ 2023 ވަނަ އަހަރު. އެނގިވަޑައިގަންނަވާނެ އެއީ ދެން ރާއްޖޭގަ ބޭއްވުނު ރިޔާސީ އިންތިހާބުގެ އަހަރަށް ވެފަ. އަދި އޭރުގެ ސަރުކާރުން ކުރަމުންދިޔަ އެކި އެކި ޕްރޮޖެކްޓުތަކާ އެކީގަ 50 ފަހަނައަޅާ މިދިޔައީ 2023 ވަނަ އަހަރު. މިހިނގާ އަހަރު 49 ބިލިއަނުގެ ބަޖެޓެއް ހުށަހަޅާ، އަދި އޭގެން ނުވެގެން އަދި އިތުރަށް 5 ބިލިއަން ލާ، 55 ބިލިއަނަށް އަރާ ބަޖެޓެއް ފާސްކޮށް މިހާރު މި ދަނީ އަހަރު ނިމެން. 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް މިއޮތީ 56.6 ބިލިއަން، އިތުރަށް 1 ބިލިއަން. ބަޖެޓު ހުށައެޅީމަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ދާއިރާގަ ރައްޔިތުންނަށް ވާގޮތަކީ އުއްމީދެއް ކުރޭ. ސުވާލު އާދޭ، ހުރިހާ ރަށަކުން އާދޭ، ކައުންސިލަރުން އާދޭ، ތަރައްގީއަށް ބޭނުންވާ ހުރިހާ ރައްޔިތުން ސުވާލު ކުރޭ. އެ މިވީހާތަނަށް ހަމަ ކުރިން ފާހަގަކުރެއްވި މެމްބަރުހެން ރައްޔިތު މަޖިލީހުގެ ތާރީހުގަ 20 އަހަރު އެއްގޮތަކަށް ބަޖެޓު އެބަ ހުށައަޅާ. މިއަދުގެ ވާހަކަތަކުން ނޫނީ، މިއަދުގެ ނަޒަރިއްޔާތުން ބަލަންޏާ 20 އަހަރު ކޮސް ހަދާފަ އެއް އަހަރު މިދަނީ ރަނގަޅަށް. މީގަ އަޅުގަނޑު އެންމެ އަޖާބުވާ ތަންކޮޅަކީ، އެ 20 އަހަރުގެ ކޮހުގަ ބައިވެރިވި ކޮހުން އަނެއްކާ މިއަދުވެސް ހަމަ މީތި އެބަ ރަނގަޅު ކުރޭ. އެދުވަހަކު ނުބުނޭ ތިމަންނަމެންނަށް ހެދުނީ ކޮހެކޭ. މިއަދު މިބުނަނީ އެބައި ބާއްވާށޭ، މިދަނީ ރަނގަޅަށޭ. މިއަދުވެސް ހަމަ ލީޑު ކުރައްވަން ތިއްބެވީ އެބޭފުޅުން. މާބޮޑު ތަފާތެއް މީގަ ނާދޭ. ކުރިންވެސް އަޅުގަނޑު އޮންނާނެ މިކަން ފާހަގަކޮށްފަ. އިއްޒަތްތެރި ރައީސް، ސަރަހައްދީ ލެވެލްގަ ތަރައްގީއަށް އުއްމީދު ކުރާ ބަޔަކު ތިބޭ ބޮޑުތިލަދުންމަތީގަ. އަތޮޅު ލެވެލްގަ ތަރައްގީއަށް އުއްމީދު ކުރާ ބަޔަކު ތިބޭ ށަވިޔަނި އަތޮޅުގަ. ހަމަ އެގޮތަށް ދާއިރާ ލެވެލްގަ ތަރައްގީއަށް އުއްމީދު ކުރާ ބަޔަކުވެސް ތިބި، އެބަ ތިބި ކަނޑިތީމު ދާއިރާގަވެސް. ހަގީގަތަކީ އިއްޒަތްތެރި ރައީސް، ސަރަހައްދީ ލެވެލްގަ ބޮޑުތިލަދުންމަތީގެ ކޮންމެސް ވަރެއްގެ މަންފާއެއް ކަނޑިތީމު ދާއިރާއަށް ކުރޭ. އެހެންނަމަވެސް އަތޮޅު ލެވެލްގަ މިއަދާ ހަމަޔަށް ވޭތުވެދިޔަ ދުވަސްވަރުގަ ރައްޔިތުން އުއްމީދު ކުރާ ގާތަށްވެސް ކަނޑިތީމު ދާއިރާ ތަރައްގީ ގެނެވިފައެއް ނެތް. އަދަދަށް ބަލަންޏާމުން، އަދަދަށް ބަލަންޏާމުން ދާއިރާގެ އެންމެ އާބާދީ ބޮޑު، މި ށަވިޔަނި އަތޮޅުގެ އެންމެ އާބާދީ ބޮޑު އެއް ދާއިރާ ކަނޑިތީމު ދާއިރާއަކީ. އެކަމް ކޮންމެ ފަހަރަކު ވެސް 2008ކުން 2012އަށް އުއްމީދެއް ގެނުވި، 2013އިން 2017އާ ހަމަޔަށް އެއްވެސް ކަމެއް ނުހިނގާ. އެކަމް އަޅުގަނޑު ދަންނަވާލާނެ، ތިބޭފުޅުން ވެސް ހަމަ އެރީމަ ފެންނާނެ، 2018އިން 2023އާ ދޭތެރޭގަ ހާއްސަކޮށް އަސާސީ ފެނާ ނަރުދަމާޔާ އިންޖީނުގެޔާ މިކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތައް ކަނޑިތީމު ދާއިރާގަ ފެށިފަ ހުރި. އެކަމް އެއީކީ ރައްޔިތުން މިއަދާ ހަމަޔަށް ށަވިޔަނި އަތޮޅުގެ އެހެން ދާއިރާތަކާ އަޅާ ބަލާއިރު ރައްޔިތުން އުއްމީދު ކުރި ވަރެއް ނޫން. އެއަށްވުރެ މާ ފޮނި އުއްމީދެއް ރައްޔިތުން ކުރޭ. އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ ޖުމްހޫރީ ދުވަހުގެ ޖަލްސާގަ ވިދާޅުވި، ވެރިކަމަކީ ވަރަށް ބޮޑު އަމާނާތެއް ކަމަށް، އަދި ވަރަށް ބޮޑު ޒިންމާއެއް ކަމަށް، ވަރަށް ބޮޑު ތެދުފުޅެއް. ރައްޔިތުންގެ ވޯޓުން ހޮވާ ކޮންމެ މީހަކު ވެސް، ނޫނީ ކޮންމެ މެމްބަރަކު ވެސް، ކައުންސިލަރެއް ވެސް އެ ހަވާލުވަނީ ވަރަށް ބޮޑު ޒިންމާއަކާ، އަމާނާތަކާ، މާ ބޮޑު ޝަރަފަކާ، އިއްޒަތަކާ، އެހެން އެއްޗަކާ ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ބޭނުން ރައްޔިތުންނަށް، ރައްޔިތުން އެކުރާ ސުވާލުގެ ޖަވާބެއް މި ބަޖެޓު ފޮތަކުން އަޅުގަނޑަކަށް އަދިއެއް އެ ޖަވާބެއް ދެވޭ ތަނެއް ނުފެނޭ. ހަމަ ޅެންވެރިޔާގެ ބަނޑުގަ މާނަ އޮންނަހެން މާލީ ވަޒީރުގެ ބަނޑުގަ މީގަ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓުތަކުގެ ތަފްސީލު މި އޮތީ. އެހެންވީމަ މީކީ އަޅުގަނޑުމެން އެންމެ އަދި މި ދައްކާ އުއްމީދު ކުރެވޭ ބަޖެޓެއް ނޫން. ރަށުގެ ތަރައްގީއަށް އޮތީ ކޮން ކަމެއްކަން އެނގެން ޖެހެނީ އަޅުގަނޑަކަށް ނޫން އިއްޒަތްތެރި ރައީސް. ދާއިރާގެ ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ، އެ ފޮރުވާފަ ނުބޭއްވޭނެ އިއްޒަތްތެރި ރައީސް. މީ ރައްޔިތުންގެ ފައިސާ، ރައްޔިތުން ޓެކްސް ދައްކާގެން މީގެ އެންމެ ބޮޑު އާމްދަނީއެއް ލިބޭނެ ކަމަށް މީގަ ފާހަގަކޮށްފަ އޮތީ. ކުރުކޮށް ބުނަންޏާ ރައްޔިތުން ފެލާގެން އާމްދަނީ ހޯދާފަ މި ހަރަދު ކުރާއިރު ރައްޔިތުންނަށް ހަރަދުވަނީ ކޯންޗެއްކަން ރައްޔިތުން ބުނީމަ އިއްޒަތްތެރި ރައީސް އެނގެން ޖެހޭނެ. ގައުމު ކުންފުންޏެއް ހިންގާހެން ހިންގީމަ ކަމަކު ނުދާނެ އިއްޒަތްތެރި ރައީސް. ރައީސް އަބަދުވެސް ތަކުރާރުކޮށް ވިދާޅުވާ ވާހަކައެއް އޮވޭ އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން އަޑުއަހާ އޯޑިއޯކޮޅެއް. މި ސަރުކާރުގެ އެއްވެސް އިދާރާއެއްގަ ނުބާއްވާނެ ކަމަށް އެއްވެސް ކަމެއް ފޮރުވާފަ. ކީއްކުރަންތޯއޭ ފޮރުވަންވީ؟ ރައްޔިތުންގެ ފަޅީގަ ރައްޔިތުންނަށް ވެރިކަން ކުރާއިރު ފޮރުވާނެ ހަމަ އެއްވެސް ކަމެއް އޮވެގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ފިނޭންސް މިނިސްޓަރު މި ވާހަކަ އަޑެއް ނާއްސަވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުމާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ބަސްމަގާ އިދިކޮޅަށް ފިނޭންސް މިނިސްޓަރު ބަޖެޓް ހުށަހަޅުއްވާފަ މިއޮތީ އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުމެންނަށް ސިއްރު ކުރުން މައްސަލައެއް ނޫނޭ. އަޅުގަނޑަށް ސިއްރު ކުރުން މައްސަލައެއް ނޫން. އެކަމު ކަނޑިތީމު ދާއިރާގެ ރައްޔިތުންނަށް 1 ރުފިޔާއެއް ވެސް އޮތިއްޔާމުން އެއީ ކޯންޗެއްކަން އެނގެންޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ނިންމާލަނީ އަހަރެއް. އަހަރެއް މި ނިންމާލަނީ ށަވިޔަނި ކަނޑިތީމުގެ ބަނދަރު އޮޑިފަހަރަށް ނުވަދެވޭ ވަރަށް ތިލަވެގެން، ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑިތީމަށް ކުރެއްވި ޒިޔާރަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެގެން މިނިސްޓްރީއަށް ސިޓީ ފޮނުވީމަ ޖަވާބެއް ނުދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެގެން ފޮނުވީމަ ޖަވާބެއް ނުދޭ އިއްޒަތްތެރި ރައީސް. އެކަމު އަޅުގަނޑަށް ކުރިން ފެނުނީ އެއް ރަށުގެ، ކަނޑިތީމު ދާއިރާގެ އެއް ރަށުގެ ބަނދަރު ނެރު ފައިކަށި ފުންކުރި ފަސް ފަހަރަށް ކުރީގެ ވެރިކަމުގަ. މިހާރު މިއޮންނަނީ ހަމަ ފަޅު ނުކޮންނަ ދުވަސްވަރެކޭ އެއްވަރަށް. އޮޑިފަހަރު ގޮސް ދިޔަވަރަށް ޖަހަންދެން ހަމަ ކަނޑުގަ އޮޑި އަޅާން އޮންނަން މި ޖެހެނީ އިއްޒަތްތެރި ރައީސް. ކޮންމެސް ގޮތެއް ހެދޭނެ ރައްޔިތަކަށް ކަމެއް ކޮށްދިނުމުގެ ހިދުމަތެއް ދިނުމުގެ ވިސްނުންފުޅު ހުރިއްޔާމު. އަޅުގަނޑަށް ފެނޭ މާލޭގެ ރަށްރަށުގަ މާލެ ސަރަހައްދުގެ މިކިޔާ ގްރޭޓާ މާލެ މިތަނުގަ ކަންކަން ކުރާކަން އެބަ ފެނޭ. ބަޖެޓު ވެސް އެބަހުރި. ބަޖެޓު ނެތިއްޔާ ހޯދާގެން ނޮޅާ ވީދާގެން ވެސް އެބަ ކުރޭ. އެހެންމަ ހިދުމަތެއް ކުރަންޏާމު ހަމަހަމަ ކަމާ އެކީގަ ކޮންމެސް ވަރެއް ކޮށްލަ ދެންވީ. މާލޭގަ ހަދާވަރުގެ މަގުތައް ހަދާ ވާހަކައެއް ނޫން އިއްޒަތްތެރި ރައީސް މި ދައްކަނީ. ކުޑަކުޑަ މިންވަރެއް. ކީއްވެހޭ ނުވަނީ؟ އެ ހިދުމަތެއް ރަށެއްގަ ހުރި މީހަކަށް ދިނުމުގެ ވިސްނުން ނެތީ އިއްޒަތްތެރި ރައީސް. ދެން ހަމަ މި ފޮތުގަ 2025 ވަނަ އަހަރު ޕީއެސްއައިޕީއަށް އާ މަޝްރޫއުތަކުގެ ގޮތުގަ އެބަހުރި އިއްޒަތްތެރި ރައީސް އަދަދުތަކެއް ހިމަނާފަ، އަލަށް ފަށާ މަޝްރޫއުތަކުގެ ގޮތުގަ މިއޮތީ 3.045 ބިލިއަން، ޕީއެސްއައިޕީގެ 24.6% މިއޮތީ. 600 މިލިއަން ވައިގެ ބަނދަރު ހެދުމަށް އޮތްއިރުގަ އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުންވޭ، މީގަ ބިލެއްފަހި އެއާޕޯޓު މި ސަރުކާރުން ވެސް އެއްބަސް ސޮއިކޮށްފަ. އެހެންމަ މީ ކިހިނެއްތޯ މީ 600 މިލިއަނުގެ ތެރޭގަ ބިލެއްފަހި އެއާޕޯޓު އެބައޮތްތޯ، ބިލެއްފަހީތޯ އޮތީ، ދިއްދޫތޯ އޮތީ، މިލަންދޫތޯ އޮތީ، އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް ސާފުވާން އެބަ ޖެހޭ. މި ސަރުކާރުގެ ވެރިން ވަޑައިގެން އެބައޮތް އޭރުގަ ބަޖެޓުގެ ތަނަވަސްކަމާ އެކީގަ ސޮއެކޮށްފަ. ހަމަ ދެން ކުރިން މެމްބަރު ފާހަގަ ކުރެއްވިހެން ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބާ ހަމަޔަށް އަންނަންދެން މި ގައުމުގެ އިޤްތިޞޯދަކީ ވަރަށް އުޖާލާ ތަނަވަސް އިޤްތިޞޯދެއް. ހަމަ އެ ނިމުމާ އެކީގަ މުޅި ހާލަތު ބަދަލުވެގެން ދިޔަ. އިއްޒަތްތެރި ރައީސް، ސިއްހީ ދާއިރާއިން އެބައޮތް 221.7 މިލިއަން. މި އަހަރުގެ ބަޖެޓުގައި އެބައޮތް ގޮއިދޫ، ފޭދޫ، ބިލެއްފަހި މި ތިން ރަށުގެ ސިއްހީ މަރުކަޒު އެޅުމަށް 18 މިލިއަން ރުފިޔާ، 18 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ އެބައޮތް. މީ ކޮންމެސް ރަށެއްގަ ސިއްހީ މަރުކަޒުގެ ކޮންމެސް މަސައްކަތެއް ކުރެވޭނެ އަދަދެއް އިއްޒަތްތެރި ރައީސް. ފައިސާ ނެތް ވާހަކަ ދައްކާއިރުގަ މީކީ އަޅުގަނޑުމެންނަށް މިއަހަރުގެ ބަޖެޓް ފޮތުގަ އަޅުގަނޑުމެންނަށް ހުރީކީ އެހެނޭ ބުނެފަ ފަރުޖައްސާލެވޭނެ ގޮތަކަށް ނޫން. އިއްޒަތްތެރި ރައީސް، މަގު ހެދުން 149 މިލިއަން އެބައޮތް އަލަށް މަގު ހަދަން ފަށާ ކަންތަކުގެ. މީގެ ތެރޭގަ ކަނޑިތީމު ދާއިރާގެ އެއްވެސް ރަށެއްގެ ތަފްސީލެއް ނެތް. ތިމާވެށި 64 މިލިއަން އޮތްއިރު ފޭދުއާ ކަނޑިތީމުގެ ރަށްގިރުމުގެ މައްސަލަ ހައްލުކުރުމަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދެއް. މީ 64 މިލިއަނުން ކިހާ ވަރެއްތޯ ލިބެނީ؟ ބައި ރުފިޔާއެއްތޯ، 25 ލާރިތޯ، 10 ލާރިތޯ؟ މި ސާފުވާން މިޖެހެނީ ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސް. ބަނދަރު ހެދުމަށް 62 މިލިއަން އޮތް. މިއަހަރުގެ ބަޖެޓުގައި އެބައޮތް ށަވިޔަނި ގޮއިދޫ ބަނދަރު ހެދުމަށް ހަމަ ރަނގަޅު އަދަދެއް. މިއަންނަ އަހަރު މިކަން ވޭތޯ ނުވޭތޯ، އެ ރައްޔިތުންނަށް ދޭނެ ޖަވާބެއް މި ބޭނުންވަނީ. ވަންޏާ ވާނެ، ނުވަންޏާ ނުވާނެ. ނުވުމަކީ މައްސަލައެއް ނޫން، ގާބިލްކަން ނެތީމަ ނުވެ ހިނގާދާނެ އިއްޒަތްތެރި ރައީސް. ތައުލީމީ ދާއިރާ މިއޮތީ 51.1 މިލިއަން އަލަށް ފަށާ އެއްޗިއްސަށް. ވައުދުތަކެއް އެބަހުރި ވައުދުނާމާ ފޮތުގަ ޑޮކްޓަރ މުއިއްޒު ކަނޑިތީމު ދާއިރާއަށް. މީގެން ކޮންކަމެއްތޯ ވަނީ؟ ބިލެއްފަހި މަލްޓިޕާޕަސް ހޯލް ހުއްޓިފަ ހުންނަތާ 12 މަސް ވަނީ. ކަނޑިތީމުގެ މަލްޓިޕާޕަސް ހޯލް ހުއްޓިފަ ހުންނަތާ 12 މަސް ވަނީ. ގޮއިދޫގެ އަށް ކްލާސްރޫމްގެ މަސައްކަތް ހުއްޓިފަ ހުންނަތާ 12 މަސް ވަނީ އިއްޒަތްތެރި ރައީސް. ނުދޭ ކުރިއަކަށް. ވަކި ހިސާބަކަށް އަރާފަ ހުއްޓިފަ އެހެރީ. މިއަށް ޖަވާބެއް ބޭނުންވަނީ މިހެން އިއްޒަތްތެރި ރައީސް. އެހެނިހެން ކަންކަމަށް ޒުވާނުންނަށް ވަރަށް އިސްކަން ދޭނެ ކަމަށް އެބަ ބުނޭ. އެހެނިހެން ކަންކަމަށް 169.8 މިލިއަން އިރު އަޅުގަނޑު މި ބަލަނީ މި އިޖްތިމާއީ ކަންކަމާ ކުޅިވަރާ މިހެން ހުރި ކަންކަމަށް މީ ކަމަށް އޮތް ބަޖެޓަކީ އަލަށް ފަށާ ކަންތަކުގެ ތެރޭގަ. ޒުވާނުންގެ މަރުކަޒު ފޭދުއާ ކަނޑިތީމުގަ އެޅުމަކީ ޑޮކްޓަރ މުއިއްޒުގެ ވައުދެއް. ހޭންޑްބޯލް ކޯޓެއް މިއަހަރު ވެސް އެބައޮތް ފޭދުއަށް ބަޖެޓުކޮށްފަ. ހަމަ ރަނގަޅު އަދަދެއް އެބައޮތް އިއްޒަތްތެރި ރައީސް. އެންމެ ފަހުން ވެސް ށަވިޔަނި އަތޮޅުގެ މި ޗެމްޕިއަންކަން އެނެގީ ފޭދޫ. ވެލި ދަނޑެއްގަ ކުޅެނީ. މިކަންކަމަށް ވައުދު ވެފަ، ވައުދު ފުއްދަދޭށޭ. އުއްމީދެއްގަ އެއް އަހަރު މިދިޔަ އިއްޒަތްތެރި ރައީސް. ބަޖެޓް ފޮތަށް ބަލާލާއިރު މައުލޫމާތު ގޮޅީގެ ތިނެއްގެ ދަށުން އެބަހުރި ކަރަންޓާ ކާޑާ ނަރުދަމާގެ ސަބްސިޑީ އަންނަ އަހަރު ބަދަލުތަކެއް އެބައާދެ. އަޅުގަނޑުވެސް ގަބޫލުކުރަން ސަބްސިޑީއަށް ބަދަލުތަކެއް އަންނަން އެބަ ޖެހޭ. ބަޖެޓް ފޮތުގަ ހިމަނާފަ އޮތީ 20% ރައްޔިތުންނޭ އެންމެ ބޮޑަށް މީގަ އެހީތެރިކަމެއް ބޭނުންވަނީ. ދެން ބާކީ 80%އަށް ލިބެނީ ކިހާ ވަރެއްހޭ؟ އެމީހުންނަށް އެއްވެސް ވަރެއް އެބަ ލިބޭތޯ؟ ކިހާ ވަރެއްތޯ ލިބޭނީ؟ ކިހާ ވަރެއްގެ އާމްދަނީއެއް ގޭބިސީއަށް ލިބޭ ބަޔަކަށްތޯ އޭގެން ކޮންމެސް ވަރެއް ލިބެނީ؟ އެ ސާފު ނުވާތީ އިއްޒަތްތެރި ރައީސް އެ ސުވާލު މި ކުރެވެނީ. ބަޖެޓް ފޮތުގަ ރަނގަޅަށް ހިމަނާފަ އޮތިއްޔާ އެ ސުވާލު އަޅުގަނޑުމެން ނުކުރާނަން. މި ބަހުސެއް މިގޮތަކަށް އަޅުގަނޑުމެން ކުރާކަށް ނެތީމު. އެހެން ނަމަވެސް މި ރައްޔިތުންނާ ގުޅުންހުރި ކަމެއްގަ ރައްޔިތުންނަށް ޖަވާބެއް ނުދެވޭ ހާލަތެއްގަ އިއްޒަތްތެރި ރައީސް ކިތަންމެ ހިތްހަމަ ނުޖެހުނަސް އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާނެ. އެކަމެއް ނުވެ ހުއްޓެވޭނެ އިނގޭތޯ. މި ބަޖެޓަށް ހަމަ ބަލާއިރު އަޅުގަނޑު ފާހަގަކޮށްލެވޭ ހަރަދު ކުޑަކުރުމުގެ އެއްވެސް ކަމެއް ސަރުކާރުގެ ފަރާތުން ނުފެންނަތަން. ރާއްޖޭން ބޭރުގެ އެމްބަސީތަކަށް ވެސް ހަމަ ޑޮލަރުން ހަރަދު ކުރާނީ. އިންތިހާއަށް ބޮޑުވަމުން މިދަނީ. މީގަ އަދި ފާހަގަކޮށްލެވެންޖެހެނީ އެމްބަސީތަކުގަ ތިއްބާ އެމްބަސީއާ އެމްބަސީގެ ފެމިލީގެ ބޭފުޅުންނާ އަނބިންނާ ދަރިންނާ މިގޮތަށް ވެސް މި ހަރަދުތައް ކުރޭ. އަޅުގަނޑު ހަމަ ސުވާލު އުފެދޭ. މި ހާލަތަކީ ރާއްޖެ މިއޮތީ މިގޮތަށް މި ހަރަދު ކުރެވޭ ހާލަތުގަތޯ؟ ކޮންމެސް ވަރެއްގެ ހަރަދު ކުޑަ ކުރުމެއް ހަމަ އަޅުގަނޑުމެންނަށް ނުގެނެވޭނެތޯ؟ މި ހަމަ ސުވާލު އުފެދޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ފިއުލް ސަބްސިޑީއަށް 1.7 ބިލިއަން އުނިކޮށް އިއާދަ ކުރަނިވި ހަކަތައަށް އިޖާބަދީ ނޫނީ އެކަމަށް ތާއީދު ކުރުމަށް ބަޖެޓް ފޮތުގަ ހިމަނާފަ އިންނައިރު އަޅުގަނޑު މި އެންވަޔަރަންމަންޓް މިނިސްޓަރ ސުވާލު ކުރީމަ އިއްޒަތްތެރި ރައީސް ދެއްވި ޖަވާބު އަޅުގަނޑުވެސް މިހިރީ ލަދުން. އިއާދަ ކުރަނިވި ހަކަތައަށް ދާން ބަޖެޓް ފޮތުގަ ރިކޮމެންޑް ކޮށްފަ އޮތީމަ. ވަޒީރުގެ ނެތް އެއްވެސް ވިސްނުންފުޅެއް ކިހިނެއްކަމެއް ހަދާނީ. ރައްޔިތުން އެތިބީ ސޯލާ ގެނެސް ސޯލާ ގުދަންކޮށްގެން އެ ހަރުކުރެވޭނެ ގޮތެއް ނެތް. ރައްޔިތުންނަށް އެބަ އެނގޭ މި އަންނަނީ ފެލަންކަން، ކަރަންޓު ފީ ބޮޑުވަމުންކަން މިދަނީ، ބޮޑުވާނެކަން އެބަ އެނގޭ. އެކަމަ އެ ކުޑަކުރަން 60% ވެސް ސޯލާ ހަރުކުރެވޭނެ ގޮތެއް ވަޒީރަކަށް ނުދެއްކެވޭ. އެއްމަސް ތެރޭގަ ހަތަރު ދަތުރު ރާއްޖޭން ބޭރަށް ކޮށްފި. އެހެންވީމަ މި ކަންކަމަށް އެބަޖެހޭ ޖަވާބެއް. ގަވާއިދުތައް ހަދާފަ ރައްޔިތުންނަށް ކަންނޭނގެ ހަމަ އެމީހުންގެ އާމްދަނީ އިތުރު ކުރެވޭނެ އެއްވެސް ގޮތެއް. އިއާދަކުރެވޭނެ ހަކަތައަށް ދާން ބަޖެޓް ފޮތުގަ އޮތީ ހުއްދަ ލީމަ ހުއްދައެއް ނުލިބޭ ސޯލާ ހަރުކުރާކަށް. މިކަހަލަ ގޮތަކަށް އިއްޒަތްތެރި ރައީސް ކަންތައް މިހިރީ. މި ފޮތުގަ އެބަ ފާހަގަކޮށްފަ ކޮވިޑް 19ގެ ހާލަތާ މިހެން ގޮސް ވޭތުވެދިޔަ ސަރުކާރުން 120 ބިލިއަނުން ދަރާފައި އިރުގަ މި ފޮތުގަ ފާހަގަކޮށްފަ ރާއްޖޭގެ ދަރަނި 150 ބިލިއަނަށް ފަހަނައަޅާ ދަނިއްޔޭ. އާމްދަނީ ނުލިބެޔޭ. މިއަހަރުގެ މި ސަޕްލިމެންޓްރީ ބަޖެޓުގައި 1.5 ބިލިއަން ރާއްޖޭން ބޭރުން އެތެރެން 2.2 ބިލިއަން ރުފިޔާ ހޯދަން ހިމަނާފަ އޮތްއިރުގަ އެހާވަރަށް އާމްދަނީ ލިބޭނެ ކަމާމެދުގަ ޝައްކު އުފައްދާފަ އޮތީ އެމްއެމްއޭވެސް. އެހެންވެއްޖެ ހަމަ ދަރަނި އިތުރުވަމުން ދާނެ. މި އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. 100 ބިލިއަނުން ދަރާފައި ގައުމެއް 150 ބިލިއަނަށް ދަރަމުން ދަނީ ކަމަށް މި ފޮތުގަ އެބަ ހިމަނާފަ. އަދި އެ އަދަދުވެސް އެބަ ފަހަނައަޅާ ދާކަން. އެހެންވީމަ ދަރަނީގެ ވާހަކަ މިއަދު އެގޮތަކަށް ވަކި ދެއްކޭކަށް ނެތް. މީކީ ފަސް އަހަރުން އެގޮތަކަށް ނިމޭނެ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ނިންމާލަނީ އުއްމީދެއްގެ އަހަރެއް. ފޭދޫ އިންޖީނުގެ 95% ނިމިފަ، އާއްމުންގެ ތެރޭގަ، ރަށު ތެރޭގަ ހުރި އިންޖީނުގެ ބަދަލު ނުކުރެވި އުއްމީދެއްގެ އެއް އަހަރު މި ނިމެނީ އިއްޒަތްތެރި ރައީސް. ފޭދޫ ހެލްތް ސެންޓަރުގެ އާ އިމާރާތް ނިމި ފަރުނީޗަރު ނުލިބި އުއްމީދެއްގެ އެއް އަހަރު މި ނިމެނީ. މާލޭގެ އެކިއެކި ވުޒާރާތަކަށް ހަމަ 102 މީހުން ވައްދާ، ޒާތްޒާތުގެ ގޮނޑިއާ ފަރުނީޗަރު ވައްދާގެން ހަމަ ނާޗަރަންގީ ކުޅުމުގަ، ރާއްޖެތެރޭ ރަށަކަށްވީމަ ފަރުނީޗަރެއް ލިބޭނެ ގޮތެއް ނެތް އިއްޒަތްތެރި ރައީސް. މިނިސްޓްރީއަށް ގުޅީމަ ފޯނު ނަގާނެ މީހަކު ނުވޭ. މީ ހާލަތަކީ ނުލިބޭ އިއްޒަތްތެރި ރައީސް. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ކޮރަޕްޝަން ހަމަ މިއަދުވެސް ހަމަ އިންތިހާގަ ހުރި. އެސްއޯއީތަކުގަސް ކޮރަޕްޝަން އެބައޮތް. ދެން ހުރި މީހަކުވެސް ހަމަ ކޮރަޕްޝަންގަ ހަމަ ބައިވެރިވަމުން އެދަނީ. އެއްވެސް ފިޔަވަޅެއް ނޭޅޭ. އަހަރެން ނިންމާލީ އުއްމީދެއްގަ މިދިޔަ ސަރުކާރުގެ ކޮރަޕްޝަން، ކޮރަޕްޝަން ކިޔާ ސުވާލު ކުރެވުނު މީހެއް، ހައްޔަރު ކުރެވުނު މީހެއް ބެލުނު މައްސަލައެއް ނެތް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކުޑަކުދިން ވީމަ ބަޖެޓުގެ މަޝްވަރާ ނުކުރާނެ ކަމަށް އިއްޒަތްތެރި މެމްބަރު ފާހަގަކޮށްލީމަ، ކުޑަކުއްޖެއް ވިޔަސް ތިމަންނަ ޖާނުން ބޮޑުވުމަކީ ދެން ހުރި މީހާ ކުޑަކުއްޖެއް ވީމަ މަޝްވަރާ ނުކޮށް ދެވޭނެ ކަމެއް ނޫން. ކުޑަޔަސް ބޮޑަސް ރައްޔިތުން އިންތިހާބު ކުރީމަ ބަލާގަންނަން ޖެހޭނެ. އަޅުގަނޑަށް އެނގޭ ގަބޫލު ކުރަން އުނދަގޫވާނެ ކަން. އެހެންވީމަ ކުޑަކުދިން ވިޔަސް މަޝްވަރާ ކުރަން ޖެހޭނެ، މަޝްވަރާ ކުރަން ޖެހޭނެ. ކުޑަޔަސް ބޮޑަސް މިދަންނަވަނީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މީގަ އޮތީ ކޯންޗެއްތޯ އަޅުގަނޑުމެންނަށް ސުވާލު ކުރެވޭނެ. މި ވިޔަފާރި ކުންފުންޏެއް ނޫން، އެބޭފުޅާއަކީ ތާއަބަދަށް މި މަޖިލީހުގަ އިނދެވޭނެ ބޭފުޅެއް ވެސް ނޫން. ހާލަތު ބަދަލުވާނެ އިއްޒަތްތެރި ރައީސް. 500 އަހަރަށް ވެރިކަމެއް އޮންނަން ޖެހޭނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރަށް ލަފާކޮށް ސަރުކާރުން ހުށަހަޅާފައިވާ ބަޖެޓަށް ބަހުސްކޮށްލުމުގެ ފުރުސަތު ފަހިވިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. މި ބަޖެޓުގަ ހުޅުމާލޭ ޞިއްޙީ ހިދުމަތް ފުޅާކުރުމަށް އިތުރު 130 މިލިއަނެއްހާ ރުފިޔާ ބަޖެޓުގަ ހިމަނާފައިވާތީ ސަރުކާރަށް، މި ސަރުކާރަށް އަޅުގަނޑު ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހުޅުމާލޭގެ ހޮސްޕިޓަލް ތަންތަންކޮޅު އިތުރުކުރުމުގެ ބަދަލުގަ ހުޅުމާލެއަށް ބޭނުންވަނީ މުޅިން އާ ބޮޑު ހޮސްޕިޓަލެއް. މުސްތަޤްބަލުގަ މިކަން ހަގީގަތަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓާމެދު އަޅުގަނޑުގެ އޮތް އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ، ބަޖެޓުގަ ތަފްސީލްތައް ފޮރުވާފައި އޮތުން. މި ބަޖެޓަކީ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހާޔާ އަދި މާލިއްޔަތު ގާނޫނުގެ 32 ވަނަ މާއްދާގެ ށަވިޔަނި، ނޫނު އަދި ރާގެ މަގްސަދާ އެ މާއްދާތަކުގެ ރޫހާ ހިލާފަށް އެކުލެވިފައިވާ ބަޖެޓެކޭ ދެންނެވޭކަށް ނެތް. ދިވެހި ރައްޔިތުންގެ ފައިސާ ހޭދަވާ ގޮތުގެ ފުރިހަމަ ތަފްސީލް އެނގެން އޮތުމަކީ، އެބައިމީހުން ހަވާލުކޮށްފައިވާ މި ބޮޑު އަމާނާތަށް ތެދުވެރިވުން. އަޅުގަނޑު އެދެނީ، އިއްޒަތްތެރި މިނިސްޓަރު ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ރިޔާސީ ވައުދާ އެއްގޮތަށް ހާމަކަން ބޮޑުކޮށް މި މަޖިލީހަށް ބަޖެޓު ފޮނުވައިދެއްވުމަށް. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރަށް، 2025 ވަނަ އަހަރުގެ ބަޖެޓު އަޅުގަނޑު ބަލާލުމުގެ ކުރިން މި ހިނގާ 2024 ވަނަ އަހަރުގެ ބަޖެޓަށް ވެގެން ދިޔައީ ކިހިނެއްތޯ؟ 2024 ވަނަ އަހަރު އާމްދަނީ ގޮތުގަ އަޅުގަނޑުމެންނަށް 32.4 ބިލިއަން ރުފިޔާ ލިބިފައި ކަމަށް އެބަ ބުނޭ. އަދި ލޯނު ގޮތުގަ އިތުރު 22، 21.7 ނޫނީ 22 ބިލިއަނެއްހާ ރުފިޔާ މި އަހަރު ނިމޭއިރު ހޭދަކުރާނެ ކަމަށް ބެލިފައިވޭ. މިދައްކަނީ ޖުމްލަ 55 ބިލިއަން ރުފިޔާގެ ވާހަކަ އިނގޭތޯ. ސަރުކާރަށް އަހަރެން ފުރިގެން ދާއިރު، 55 ބިލިއަން ރުފިޔާ ރައްޔިތުންގެ ކަންތައްތަކަށް ހޭދަކޮށްލަން އެބައިމީހުންނަށް ލިބުމަކީ ކުޑަ އަދަދެއްގެ ފައިސާއެއްގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. މި 55 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ބަލާލާއިރު މީ ދުވާލަކަށް 150 މިލިއަން އަޅުގަނޑުމެން މިދަނީ ހޭދަކުރަމުން. އަދި އޭގެ އިތުރަށް ބޮލަކަށް މަހަކަށް 16,000 ރުފިޔާގެ މަގުން އަޅުގަނޑުމެން މިދަނީ ބަޖެޓުން ހޭދަކުރަމުން. ދެން ބަޖެޓެއް ނެތޭ މާލިއްޔާ އޮތީ ހުސްކޮށްފައޭ ބުނާއިރު، ދުވާލަކު 150 ބިލިއަން މިބޭފުޅުން މިދަނީ ހޭދަކުރަމުން އިނގޭތޯ؟ އިއްޒަތްތެރި މެމްބަރު ގަވާއިދުގެ 62 ވަނަ މާއްދާއަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަ ދައްކަމުން ދާ ވަގުތެއްގަ އެ މެމްބަރަކު ދުއްވާ ގޮތަށް ވާހަކަފުޅު ދެއްކެވުން މަނާވާނެ. އާދެ، ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އާދެ، އަޅުގަނޑު މިދައްކަނީ 55 ބިލިއަނެއްހާ ރުފިޔާ އަޅުގަނޑުމެން ހޭދަކޮށް މިއަހަރު ހޭދަކޮށް ނިމޭ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި އަންނަ ސުވާލަކީ، މި 55 ބިލިއަން ރުފިޔާ ހޭދަކުރީ ކޮން ކަމަކަށް ހެއްޔޭ؟ ތިމަންނަމެން ރަށްރަށުގަ ހުރި ޕްރޮޖެކްޓްތައް ހުރީ ހުއްޓިފައޭ. މަސްވެރިން މިބުނަނީ ބާނާ މަހަށް ފައިސާއެއް ނުލިބޭ ނޫނީ ތިމަންނަމެންނަށް މިއަދު ވަނީ ތެޔޮ މިފްކޯއިން މިވަނީ ތިމަންނަމެންނަށް ބޭނުންވާ ތެޔޮ ފޯރުކޮށްދިނުމަށް ނުކުޅެދިފައޭ. ރީޓެއިލް ވިޔަފާރިތައް ބާޒާރުގަ ރީޓެއިލް ވިޔަފާރިތައް މިވަނީ 30 ޕަސެންޓާ 40 ޕަސެންޓަށް ދަށަށް ގޮއްސަ. އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިއަދު އާސަންދަ ލިބުން މިއޮތީ ދަތިވެފަ. ދެން ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ވެސް އެ މަސައްކަތެއް ކުރާ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ އެއްކޮށް މިވަނީ ފުނޑާލާފަ. ދެން ބަލާލުމަށް މި 55 ބިލިއަން ރުފިޔާ މި ބޭފުޅުން ކީއްތޯ ކުރީ؟ މިތަނު 32 ޕޮއިންޓް މި ބޭފުޅުންނަށް ލިބުނު އާމްދަނީ ގޮތުގަ ލިބުނު ފައިސާއަށްވުރެ 3.8 ބިލިއަން ރުފިޔާ ރިކަރަންޓް ހަރަދަށް ހޭދަކޮށްފި. އިނގޭތޯ؟ ލިބުނު އާމްދަނީއަށްވުރެ 3.8 ބިލިއަން ރުފިޔާ މިވަނީ ރިކަރަންޓް ހަރަދަށް ހޭދަކޮށްފަ. މާނަޔަކީ، މިއަހަރު ނިމޭއިރު، 3.5 ބިލިއަން ރުފިޔާ އެބަ ނަގަންޖެހޭ ލޯނު ގޮތުގަ ނޫނީ ދަރަނީ ގޮތުގަ ރިކަރަންޓް ހަރަދު ފޫބެއްދުމަށް. މި ބޭފުޅުން މި ފައިސާ ހަރަދުކޮށް ހޭދަކޮށްފައި އިން ގޮތަކީ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ބަލާލުމަށް އެހެންވެ މިގޮތަށް އަދި މިއާއެކީ ކެޕިޓަލް ހަރަދަށް، ކެޕިޓަލް ހަރަދަށް މި ބޭފުޅުން އިތުރު 3.6 ބިލިއަނަށްވުރެ ހޭދަކޮށްފި. މި 3.6 ބިލިއަން ތެރެއިން ބޮޑު ބައެއް ހޭދަކޮށްފަ މިއޮތީ ބިން ހިއްކުމަށް. 2.2 ބިލިއަން ރުފިޔާ ބަޖެޓް ކުރި އެމައުންޓަށްވުރެ ގިނަ ހޭދަކޮށްފަ އެބަވޭ. އަދި ހަމަ އެއާއެކު ކުއްލިއަކަށް ފަންޑު މެނޭޖްމަންޓަށާ، އާރުޑީސީއަށާ، ފެނަކަ ކޯޕަރޭޝަނަށް ލޯން ދިނުމުގެ ނަމުގަ 1.5 ބިލިއަން ނޫނީ 1.3 ބިލިއަން ރުފިޔާ ވަރު އެބައިން ބަޖެޓުން ހޭދަކޮށްފަ. މީ ރައްޔިތުންގެ ތަރައްގީ ހުއްޓުވާފަ، އާސަންދަ ހުއްޓުވާފަ، މި ބޭފުޅުން ކޮށްފަ ހުރި ހަރަދު. މި ބަޖެޓު ފޮތުން ފެންނަން ހުރި ހަގީގަތް. ދެން ބަލާލަމާ، 2025 ވަނަ އަހަރަށް. 2025 ވަނަ އަހަރަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އާމްދަނީ 37 ބިލިއަނަށް އަރާގެން ދާތަ. އިތުރު 4.5 ބިލިއަނެއްހާ ރުފިޔާ އާމްދަނީ އިތުރުވެގެން ދާތަ. އަޅުގަނޑު މެމްބަރު ޒިޔާދު ވިދާޅުވިހެން، މި އާމްދަނީ ހޯދުމަށް މިބޭފުޅުން ރާވާފަ މި އެންމެ ބޮޑު އުކުޅަކީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެޑިކްޓްވެފަ ހުރި ތިބި ސިނގިރޭޓުން ޑިއުޓީ އިތުރުކޮށްގެން. ދެން މި 4.8 ބިލިއަން ރުފިޔާ މިބޭފުޅުންނަށް އިތުރަށް ލިބޭއިރު، މި ފައިސާ ކީއްތޯ މި ކުރަނީ؟ މި ފައިސާ ރައްޔިތުންގެ ނަމުގަ ފައިދާހުރި ކަންތައްތަކަށް ހޭދަކުރުމުގެ ބަދަލުގަ މި ކަނޑާލަނީ ރައްޔިތުންނަށް އެންމެ އަސާސީ ހިދުމަތް ދޭންވެގެން ބަޖެޓުގަ މި ވޭތުވެދިޔަ އަހަރުތަކުގަ ހޭދަކުރަމުން ދިޔަ 3.6 ބިލިއަނެއްހާ ރުފިޔާވަރު ބަޖެޓުން އުނިކޮށްލަނީ. އިތުރު އާމްދަނީ ލިބުނީމަ ރައްޔިތުންނަށް ދޭން ހުރި، ރައްޔިތުންނަށް ހިދުމަތް ކުރަން ހުރި ފައިސާ ބަޖެޓުން އުނިކޮށްލަނީ. މި އުނިކުރުމާ އެކީގަ މިބޭފުޅުން ދުނިޔޭގެ ގައުމުތަކުގެ އެމްބަސީތައް، އިތުރު އެމްބަސީތައް ހުޅުވުމަށާ، އަދި މިފަދަ އެކި ޕެޓް ޕްރޮޖެކްޓްސްތަކަށް ހޭދަކުރުމަށް ބަޖެޓު ބަޖެޓު ހަމަ ޔަގީނުން ވެސް 56 ބިލިއަން ހޭދަކުރަން އެބަ. ހަމައެކަނި މިބޭފުޅުންނަށް ކަނޑާލަން މިއެނގުނީ ރައްޔިތުންނަށް ހުރި އަސާސީ ހިދުމަތްތަކަށް ދޭން އޮތް 3 ބިލިއަން. ހަމަ ޔަގީނުން ވެސް ހޭދަކުރާ މިންވަރެއް، ޖުމްލަ ހޭދަކުރާ މިންވަރެއް ދަށަކަށް ނުދިޔަ. މާނަޔަކީ ރައްޔިތުންގެ ބަޖެޓު ދަރަނި ކުޑަކުރުމުގެ ނަމުގަ ރައްޔިތުންގެ އަސާސީ ހިދުމަތްތަކަށް 3.6 ބިލިއަނެއްވަރު ކަނޑާލާއިރު، މިބޭފުޅުން މި ފައިސާއިން މި ކުރައްވަނީ ހަމަ އިތުރު ބޭކާރު ހަރަދުތަކެއް. މި ފައިސާއެއް ދައުލަތުގެ ދަރަނި ކުޑަކުރަން ނޫނީ ދަރަނި ފޫބެއްދުމަށް އެންމެ ލޯ ލާރިއެއްވެސް ހޭދަކޮށްފަކާ ނެތޭ. ދެން މިބޭފުޅުން އެންމެ ގިނައިން މި މަޖިލީހުގަ ދައްކަވާ އެއްވާހަކަޔަކީ، އެމްޑީޕީ ސަރުކާރުން ދިޔައީ ގައުމު ދަރުވާލާފައޭ. މީގެ ހަގީގަތަށް ބަލަމާ. 2008 ވަނަ އަހަރު، އަދި 2008 ވަނަ އަހަރު އެމްޑީޕީ ސަރުކާރެއް ގާއިމްވެގެން ދިޔައިރު، ދިވެހިރާއްޖޭގަ ބޭރު ދަރަނި ހުރީ 438 މިލިއަން ޑޮލަރު. އިނގޭތޯ އިއްޒަތްތެރި. އަދި އެ ފަސް އަހަރު ނިމިގެން ދިޔައިރު، ދައުލަތުގެ ބޭރުގެ ދަރަނި 877 މިލިއަނަށް އިތުރުވެގެން ދިޔަ. އެއީ ޖުމްލަ 126 މިލިއަން ރުފިޔާ. 2018 ވަނަ އަހަރު ޕީޕީއެމް ސަރުކާރު ނިމުނުއިރު، ދައުލަތުގެ އެކްސްޓާނަލް ޑެޓް 2 ބިލިއަން ޑޮލަރަށް އަރާފަނީ. މީ 129% އިތުރުވުމެއް. އަޅުގަނޑުމެންގެ ދެވަނަ ދައުރު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަން ނިމުނުއިރު، ދައުލަތުގެ ދަރަނި ހުރީ 3.1 ބިލިއަންގަ، އެއީ 68% އިތުރުވުމެއް. އެހެންވީމަ މި ބޭފުޅުންގެ ޕީޕީއެމް ސަރުކާރުގެ 129% އެކްސްޓާނަލް ޑެޓް ނޫނީ ފޮރިން ޑެޓް އިތުރުވެގެން ދިޔައިރު، އެމްޑީޕީ ސަރުކާރު އިތުރުވެގެން މި ދިޔައީ 68%. އެހެންވީމަ ކޮންބަޔަކުތޯ ގައުމު ދަރުވާލާ؟ މި ބަޖެޓު ފޮތުން ފެންނަން ހުރި އަދަދުތައް. އަޅުގަނޑު އަމިއްލައަށް ހަދާގެން ކިޔާ ހިސާބުތަކެއް ނޫން. ދެން ހިނގާ މި ބޭފުޅުން މި ބުނަނީ ހުރިހާ ތިމަންނަމެންނަށް މި ހުރިހާ ޕްރޮޖެކްޓެއް ހުއްޓި މުޅި ދައުލަތް ރައްޔިތުންނަށް އާސަންދަ ލިބެން މިއޮތީ. ތިމަންނަމެން މި ހުރިހާ ފައިސާ މި ހޭދަ ކުރަނީ އެމްޑީޕީ ސަރުކާރުން ދަރުވާފައި ދަރުވުން އެ ފައިސާ ދައްކާށޭ. އެކަމަ ބަޖެޓް ފޮތެއް އެހެން ނޫން. ބަޖެޓް ފޮތުން މި ބުނަނީ މުޅިން އެހެން ވާހަކައެއް. ބަޖެޓް ފޮތުގަ މި އިންނަނީ މިއަހަރު ސަރުކާރުން އެކްސްޓާނަލް ޑެޓު ނޫނީ ފޮރިން ޑެޓު ދައްކަން ބަޖެޓު ކަނޑައަޅާފައި އަދަދުވެސް މި ބޭފުޅުން ހޭދަކޮށްފަކާނެ. ޖުމްލަ މި ބޭފުޅުން ހޭދަކޮށްފަ މިވަނީ 108 މިލިއަން ޑޮލަރަކާ، 116 މިލިއަން ޑޮލަރެއް. އެ އިންޓްރެސްޓް ދައްކަން 108 މިލިއަން ޑޮލަރަކާ، އަދި ރީޕޭމަންޓު ގޮތަށް 116 މިލިއަން ޑޮލަރު. ޖުމްލަ 224 މިލިއަން ޑޮލަރު. 2023 ވަނަ އަހަރު އެމްޑީޕީ ސަރުކާރުން ދެއްކި 210 މިލިއަން ޑޮލަރު ދަރަނި ދައްކަން. އެހެންވީމަ އިތުރަށް މި ބޭފުޅުންނަށް މިއަހަރު ހޭދަކޮށްފަ މިވަނީ 14.9 މިލިއަން ޑޮލަރު. 14.9 މިލިއަން ޑޮލަރު 2023އަށްވުރެ 2024 ވަނަ މި ބޭފުޅުން އިތުރަށް ހޭދަކުރިއިރު، އާމްދަނީ ގޮތުގަ އެމްޑީޕީ ސަރުކާރުން ނެގި ފިޔަވަޅުތަކާ އެކީގަ 1.8 ބިލިއަން ރުފިޔާ ދައުލަތަށް އިތުރުވެފަވޭ. އެހެންވީމަ ދަރަނި ދައްކަން ތިމަންނަމެން ދެއްކީ ދަރަންޏޭ، ދަރަންޏޭ، ދަރަންޏޭ ދައްކާއިރު މިއޮތީ ބަޖެޓު ފޮތުގަ ފެންނަން އިތުރަށް އެންމެ 14 މިލިއަން ޑޮލަރު މި ބޭފުޅުން ދައްކާފަ އޮތީ އިނގޭތޯ؟ އަދި މި 1.8 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެންނަށް އިތުރަށް ބަޖެޓުން އާމްދަނީ ގޮތުގަ ލިބިގެން ދިޔައިރު، އަޅުގަނޑުމެން މި އިންޑަސްޓްރީގެ ބޭފުޅެއް މިއަދުވެސް މަޖިލީހުގަ ވާހަކަ ދެއްކި އަޅުގަނޑުމެންގެ މީދޫ ދާއިރާ މެމްބަރު ޝިޔާމް ވާހަކާގަ ވެސް އަދި އަޅުގަނޑާ ފަހުން ބައްދަލުވެސް ބުނި، އިންޑިއާ އައުޓުގެ ސަބަބުން މިއަހަރު ދައުލަތަށް ލިބެންޖެހޭ ނޫނީ ރެވެނިއު ގޮތުގަ 2 ބިލިއަން ޑޮލަރު ގެއްލިގެން ހިނގައްޖެ. ޓެކްސް ގޮތުގަ އޭގެ މާނަޔަކީ 150އާ 200 މިލިއަން ޑޮލަރު ދައުލަތަށް ގެއްލިގެން ހިނގައްޖެ. މީގެ ޒިންމާ ނަގަންޖެހޭ ބަޔަކު ތިބެން އެބަޖެހޭ. މި ރައްޔިތުންގެ ފައިސާ. ދެން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި އަޚު އަލީ މޫސަ، ހޯރަފުށި ދާއިރާ މެމްބަރ އަލީ މޫސަ ވާހަކަ ދައްކަމުން ވިދާޅުވެއްޖެ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ރިމޯޓް އޮތީ އެހެން ގައުމެއްގެ އަތްދަށުގެ ނޫނީ އެހެން ގައުމެއްގެ. ދަންނަވަންތޯ؟ އިހަށްދުވަހު މި ސަރުކާރުން ސޮއިކުރެއްވި 400 މިލިއަން ޑޮލަރު ކަރަންސީ ސްވޮޕް. އެ އެގްރިމެންޓުގެ ދަށުން އަޅުގަނޑުމެން 6 މަސް ދުވަސް ތެރޭގަ މި ފައިސާ ރީޕޭ ކުރަން އެބަޖެހޭ. އަދި ކޮންމެ 6 މަހަކުން 7 މިލިއަން ޑޮލަރަށްވުރެ އިތުރަށް އަޅުގަނޑުމެން އިންޓްރެސްޓް ގޮތުގަ ޕޭ ކުރަން ޖެހޭ. އަދި ކޮންމެ 6 މަސް ވުމުން އަޅުގަނޑުމެން އެބަޖެހޭ މި ރޯލް އޯވާ ކުރަން އެދެން. އޭގެ މާނަޔަކީ ކޮންމެ 3 މަހުން 3 މަހުން އަޅުގަނޑުމެން އެބަޖެހޭ އިންޑިއާ ނޫނީ އެހެން ގައުމެއްގަ އަޅުގަނޑުމެން އާދޭސް ދަންނަވަން. އަޅުގަނޑުމެންނަށް މި ލޯނު ދެއްކޭކަށް ނެތޭ، އިތުރު 3 މަސް ދެއްވާ، އިތުރު 3 މަސް ދެއްވާ. އެހެންވީމަ، ރިމޯޓު ދޫކޮށްލެއްވީ އެމްޑީޕީ ސަރުކާރުންތޯ ނޫނީ މިބޭފުޅުންތޯ؟ މިއޮތީ އަޅުގަނޑު މާލިއްޔަތު ކޮމިޓީއަށް އިއްޔެގަ އަޅުގަނޑުމެން ލިބުނު ޕޭޕަރުގަ ހުރި މައުލޫމާތު އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ކިޔާދިނީ. ކޮންމެ 3 މަހުން 3 މަހުން އަދި ކޮންމެ 6 މަހަކުން 7 މިލިއަން ޑޮލަރު، މި 400 މިލިއަން ޑޮލަރު ސުވަޕަށް ދައްކަން ޖެހޭ. ދެން ހަމަ އެއާއެކު މިބޭފުޅުން ވިދާޅުވެއްޖެ ސަރުކާރު ކުންފުނިތައް ހުރީ ދަރަނިވެރިކޮށްފައޭ. އަޅުގަނޑަށް އެނގޭ ކުންފުންޏާ އައިލެންޑް އޭވިއޭޝަން. އައިލެންޑް އޭވިއޭޝަންގެ ދަރަނީގެ ވާހަކަ މިބޭފުޅުން މިދައްކަނީ. އައިލެންޑް އޭވިއޭޝަން އެމްޑީޕީ ސަރުކާރަށް ކުރި އިންވެސްޓްމަންޓެއްގެ ވާހަކަ. ކުރި އިންވެސްޓްމަންޓެއްގެ ވާހަކަ. އައިލެންޑް އޭވިއޭޝަން އިންވެސްޓް ކުރި ދިވެހިރާއްޖޭގަ ފްލައިން ސްކޫލެއް ހަދަން. އައިލެންޑް އޭވިއޭޝަން އިންވެސްޓް ކުރި ފަސް އާ އޭޓީއާރް އެއާކްރާފްޓަށް. މި އެއާކްރާފްޓްތައް ގަތީ ލޯނު ގޮތުގަ. މި ލޯނުތައް ހުންނާނީ ދަރަނި ގޮތުގަ. ދެން މި އެސެޓެއް ގަންނަން ނެގި ލާރި ކުންފުންޏަށް ދަރަނި ކޮށްފިޔޭ ކިޔާފަ މިތާގަ ރައްޔިތުންނަށް އޮޅުވާލަން ވާހަކަ ދެއްކުމަކީ ހަގީގަތް އޮޅުވާލުން. އަޅުގަނޑުމެން ފެނަކަޔާ، އެންސްޕާޔާ، އަދި މިހިރަ ކުންފުނިތަކުގެ ވާހަކަ ދައްކާއިރު، އެންސްޕާޔާ އެމްޑީޕީ ސަރުކާރު ނިމިގެން ދިޔައިރު އޮތް އަދަދަށްވުރެ ދެގުނަ މިއަދު އެބަހުރި ނުދައްކާ ހުރި ބިލްތަކަށް އަރާފަ. ދެގުނައަށްވުރެ ބޮޑު އެންސްޕާޔާ އާސަންދަ އެއްކޮށްލާއިރު. އެހެންވީމަ، މި ބޭފުޅުންނަށް އެ ފައިސާއެއްވެސް ނުދެއްކޭ. ފައިސާއެއް ކުރިކަމެއް ހަމަ ރައްޔިތުންނަށް މި ބަޖެޓު ސިއްރުކުރުމުގެ މައިގަނޑު މަގުސަދަކީ، މި ފައިސާއަށް މި ބޭފުޅުން ކުރި ކަންތައްތަކެއް އޮޅުވާލުން، ރައްޔިތުންނަށް ވަންހަނާކުރުން. އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ، ބަޖެޓަކުން ފެނުނަސް ނުފެނުނަސް، މާލެ ކާރި ފަޅެއް ހިކަމުން ދާތަން. ކޮންމެސް ތަނަކުން މި ފައިސާ އަންނާނެ. ކޮންމެސް ތަނަކުން ނާސް މި އަޅުގަނޑުމެންނަށް އެނގެނީ މައްޗަކުން އައިސް މިތަނަށް ވެލިއެޅިގެން މިތަނަށް ހިކިގެން ނުދާނެކަން. ކޮންމެސް ދިމާލަކުން މި ފައިސާ އެބަ ހޭދަވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބަޖެޓު ސިއްރުކުރުމުގެ މަގުސަދަކީ އެއީ ކަމަށް ވެސް ވެދާނެ. ދެން އަޅުގަނޑު އެންމެ ދެރަވަނީ އިނގޭތޯ މިބޭފުޅުން އަދި އެމްޑީޕީ ސަރުކާރާ ބެހޭގޮތުން މިބޭފުޅުން ދައްކާ އެއް ވާހަކަޔަކީ، އެމްޑީޕީ ސަރުކާރުން ފައިސާ ޕްރިންޓު ކުރިޔޭ. ދެން ފައިސާ ޕްރިންޓު ކުރުމުގެ ވާހަކަޔަކީ މީކީ އަޅުގަނޑުމެންނަށް އަދި އަޅުގަނޑުމެންކާ އިޤްތިޞާދީ މާހިރުން ނޫން މީހުން ދައްކަން އަސްލު ޖެހޭ ކަހަލަ ވާހަކައެއްވެސް ނޫން. މީ އިޤްތިޞާދީ މީހުން ދައްކާ ވާހަކައެއް. އިޤްތިޞާދެއްގަ ފައިސާ ޕްރިންޓު ކުރަން ޖެހޭ ހާލަތްތަކާ ފައިސާ ޕްރިންޓު ނުކުރަން ޖެހޭ ހާލަތްތަކެއް ހުރޭ. އަޅުގަނޑުމެން މިސްކިތެއް އަޅަން ބޭނުމިއްޔާ އަޅުގަނޑުމެންނަށް އެ މިސްކިތް އެޅެން އޮންނާނީ. އެ މިސްކިތް އެޅެން އޮންނާނީ ދެ ގޮތެއް. އެއްގޮތަކީ އަޅުގަނޑުމެން ފައިސާ ޕްރިންޓު ކޮށްގެން މިސްކިތް އެޅުން. އަނެއްގޮތަކީ ރައްޔިތުން ހުރި ފައިސާއިން އެ މިސްކިތް އެޅުން. އެކަމު އަޅުގަނޑުމެން 2012 ވަނަ އަދި 2020 ވަނަ އަހަރު ކޮވިޑާ ގުޅިގެން އެއާ އާލިމީ ވަބާގަ އެމްޑީޕީ ސަރުކާރުން އޭރު ނެގި ޑިސިޝަންތަކަކީ ދިވެހިރާއްޖެ އިޤްތިޞާދު ފުނޑާ ނުލެވި މިއަދާ ހަމަޔަށް މި އިޤްތިޞާދު ގެނަވުނު މައިގަނޑު ހަމައެކަނި. އެނޫން އެއްވެސް ފޯމިއުލާއެއް ދިވެހިރާއްޖެއަކަށް ނޯންނާނެ. އެހެންނޫނަމަ މުޅި އިޤްތިޞާދު މިއަދަކު އަޅުގަނޑުމެންނަށް ނުފެނުނީސް. އެހެންވީމަ އެއީ ޕްރިންޓް ކުރަންޖެހޭ ދުވަހެއް، އެދުވަހު ޕްރިންޓް ކުރީ، އެ ޕްރިންޓް ކުރި ޕްރިންޓް ކުރުމަކުންނެއް ތަކެތީގެ އަގު ބޮޑުވެފަކާ ނެތް. މި ބަޖެޓު ފޮތަށް ބައްލަވާލީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނާނެ އޮތީ އިންފްލޭޝަން ރޭޓު މި ބަޖެޓުގަ ޖައްސަވާފައި އިނީ. އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. އިންފްލޭޝަން ރޭޓް ތިބޭފުޅުންނަށް ބައްލަވާލީމަ އެނގޭނެ އެ ފައިސާ ޗާޕުކޮށްގެން ދިވެހިރާއްޖޭގަ ވި އިޤްތިޞާދަށް ވި އެއްވެސް ގެއްލުމެއް ނެތްކަން ތިބޭފުޅުންނަށް މި ސްޓެޓިސްޓިކްސް ބަލާލީމަ ފެންނާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިސްތެ މެމްބަރު. އާދެ، މަރަދޫ ދާއިރާގެ އިސްތެ މެމްބަރު އަޙްމަދު ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މި ބަޖެޓް ފޮތަށް ބަލާލާއިރު، އެންމެ ކުރުކޮށް މި ފޮތާ ދޭތެރޭގަ ދެންނެވެން އޮތީ، މީހުން ބުނެ އުޅޭ ކަމެއްގެ ނަތީޖާ ހާސިލް ނުވާ ގޮތަށް ކުރާ ކަންކަމަށް އަމާބުނީތީ ފަރަށްދާ އުސޫލުން ކޮށްފައި ކަމެކޭ. މި ބަޖެޓު ފޮތުން އަޅުގަނޑަށް ފެންނަނީ އެ މަންޒަރު. މިސްރާބެއް ނެތް، އަމާޒެއް ނެތް، ނެރޭނެ ނަތީޖާއެއް ބުނެދެވިފަކާއެއް ނެތް. މުޅިން ހޮޅި ބަޖެޓެއް. މި ބަޖެޓަކީ ވެރިކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ވަޑައިގަތުމަށްޓަކާ ވެފައިވާ ވައުދުތައް މުގުރާލާ އަދި އުއްމީދުތައް ފުނޑާލާ ބަޖެޓެއް. ޓެކްސް ބޮޑު، ހަރަދު ބޮޑު، ދަރަނި ބޮޑު ބަޖެޓެއް. ހަގީގަތުގަ ވެސް މި ބަޖެޓަކީ ރައްޔިތުންގެ ފައިސާ ހަރަދުކުރާނެ ގޮތް ރައްޔިތުންނަށް ބުނެދިނުމުގެ ބަދަލުގަ ރައްޔިތުންނަށް އޮޅުވާލަން ތައްޔާރު ކުރެވިފައި ބަޖެޓެއް. މިތާގަ ސަރުކާރަށް ނިސްބަތްވާ ބައެއް މެމްބަރުންތައް މި ބަޖެޓުގެ ތެރެއިން އެ ދާއިރާތަކަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ވެގެން ދާކަމަށް ފެންނަ ކަމަށް އެބަ ވިދާޅުވޭ. އަޅުގަނޑުމެން މި ބަޖެޓް ފޮތް ބަލާލީމަ އެއްވެސް ޑީޓެއިލްސްއެއް ނެތް. މި ބޭފުޅުންގެ ބަހުން މިތަނަށް ޓިޝޫ ޕޭޕަރެއްގަ، ޕޭޕާ ސާވިއެޓެއްގަ މިއީ ޑޮކްޓަރ މުއިއްޒުގެ ބަޖެޓު ކަމަށް ލިޔެފަ ފޮނުވިޔަސް، އޭގެ ތެރެއިން މި ބޭފުޅުންނަށް ފެންނާނެ މި ބޭފުޅުންގެ ދާއިރާގެ އެކި ކަންތައްތައް ވަމުންދާ މަންޒަރު. އެހެންވީމަ، މި ބޭފުޅުން މި ދައްކާ ވާހަކަޔާ މި ބަޖެޓު ފޮތުގަ އޮތް ކަންތައްތަކާ ދިމައެއް ނުވޭ. އަޅުގަނޑުގެ ދާއިރާ ބަލާލާއިރު، އަޅުގަނޑުގެ ދާއިރާގެ ނަމެއްވެސް މި ބަޖެޓް ފޮތުގަ ނެތް. ހަގީގަތުގަ ދިވެހި ރައްޔިތުން، ހާއްސަކޮށް އަތޮޅުތެރޭ ރައްޔިތުން، މި ރައްޔިތުންގެ މަޖިލީހުގަ ދުވަސްތަކުގެ ތެރެއިން އެންމެ އިންތިޒާރު ކުރާ އެއްދުވަހަކީ، އެ ދާއިރާގެ މެމްބަރު، އެ ދާއިރާގެ ބަޖެޓު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިގެން ދާ ދުވަސްވަރު، އެ ދާއިރާޔަށް ބަޖެޓުން އޮތީ ކޮންކަމެއްތޯ ބަލަން، ކޮންކަމެއްތޯ ހާސިލްވާން މިއަންނަ އަހަރު އޮތީ ބަލަން، އެ އިންތިޒާރު ކުރާ ވަގުތަކީ އެއީ ދިވެހި ރައްޔިތުންގެ ގިނަ ރައްޔިތުން އިންތިޒާރު ކުރަމުންދާ ދުވަސްވަރެއް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑަށް ފެނިގެން މި ދިޔައީ، މިދިޔަ ދިގު މާޒީގަ އޮތް ރައްޔިތުންގެ ބަޖެޓު ރައްޔިތުންނަށް ހާމަކޮށްދިނުމުގެ ސަގާފަތް ނައްތާލާ، ސިއްރު ބަޖެޓެއްގެ ގޮތުގަ މިތަނަށް ހުށައެޅި، ރައްޔިތުންނަށް ވެސް ވާނުވާއެއް ނޭނގޭ ގޮތަށް މުޅި ބަޖެޓު ފަރުމާކުރެވިގެން ދިޔަ މަންޒަރު. ހާމަނުކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ ކަމަށް، ހުރިހާ ކަމެއް ވެސް ހާމަކުރައްވާނެ ކަމަށް ވިދާޅުވެ، ވައުދުވެވަޑައިގެން، ރައްޔިތުން އެ ވައުދަށް އިހުތިރާމުކޮށް، އެއީ ހަގީގަތުގައި ތެދެއްކަމަށް ގަބޫލުކޮށް، ވޯޓު ދެއްވައިގެން އައިސް، އެ ރައްޔިތުންގެ ކަންތަކާ ޖެހުނީމަ މި ފެންނަނީ ސިއްރުކުރާ މަންޒަރު. ހަގީގަތުގަ މި ބަޖެޓަކީ ރައްޔިތުންގެ ޖީބަށް އަތްބާނާ ބަޖެޓެއް. މަސްވެރިންގެ ޖީބަށާ މަސްވެރިންގެ އާއިލާތަކުގެ ޖީބަށް އަތްބާނާ ބަޖެޓެއް. މި ބަޖެޓަކީ ދިވެހިރާއްޖޭގެ ޕްރައިމަރީ އިންޑަސްޓްރީ ފުނޑާލެވޭނެ ގޮތަށް، އިންޑަސްޓްރީގެ ސްޓޭކް ހޯލްޑާސްއިންގެ ޖީބަށް އަތްބާނާ، މުޅި ދިވެހިރާއްޖޭގެ ރަންބިސް އަޅާ ކުކުޅުގެ ގޮތުގަ މަޝްހޫރު ޓޫރިޒަމް އިންޑަސްޓްރީގެ އެބުނާ ރަންބިސް އަޅާ ކުކުޅުގެ ބަނޑުގަ ހުރި ބިސްތައް ދަމައިގަންނަން ބައްޓަން ކުރެވިފައި އިން ބަޖެޓެއް. މި ބަޖެޓުގެ ސަބަބުން އާއްމު ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލު ދާނީ ދަށަށް. ކަރަންޓް ސަބްސިޑީ ކަނޑާލީމަ، އެކި ދާއިރާތަކުން، ވިޔަފާރިތަކުން، ކަންމަތީ ފިހާރަތަކުން، ހޮޓާތަކުން އެ ވިއްކާ މުދަލުގެ އަގު ބޮޑުކުރާނެ. ކަރަންޓު ބިލު ބޮޑުވާ ވަރަކަށް މުދަލުގެ އަގު ބޮޑުވެގެން ދާނެ. މީގެ ސަބަބުން ރައްޔިތުންގެ ޖީބަށް ބާރު ބޮޑުވާނެ. ހަމައެގޮތަށް މަސްވެރިންނަށް ދެމުން ގެންދާ ސަބްސިޑީ ކަނޑާލީމަ، ތެލުގެ ސަބްސިޑީ ކަނޑާލީމަ، އޮޑިވެރިޔާއަށް ލިބޭ އާމްދަނީ ދަށްވެ، އޮޑިވެރިޔާގެ ފަރާތުން މަސްވެރިންނަށް ލިބޭ އާމްދަނީ ބޮޑުތަނުން ދަށްވެގެން ދާނެ. މި ބަޖެޓަކީ ޓޫރިޒަމްގެ ދާއިރާ ބޮޑުތަނުން އޭގެ ސްޓޭކް ހޯލްޑަރުންނާ އެއްވެސް މަޝްވަރާއެއް ނެތި، ޓޫރިޒަމް ދާއިރާގެ އެތެރެއިން ޖީބަށް އަތްބާނާގެން ފައިސާ ނަގަން ރާވާފައި އިން ބަޖެޓެއް. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދާ ހިލާފަށް ޓެކްސް ބޭސް ބޮޑުކޮށް، ވިޔަފާރިތައް އިތުރުކޮށްގެން އާމްދަނީ އިތުރުކުރުމުގެ ބަދަލުގަ، ޓެކްސް ދައްކާ މީހާގެ ޖީބަށް އަތްބާނާގެން އިތުރަށް ޓެކްސް ނަގަން ރާވާފައި އިން ބަޖެޓެއް. ރައްޔިތުންނަށް ވަރަށް ނާއުއްމީދީ، ވަރަށް އަނދިރިވެރި ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުން ރައްޔިތުންގެ ދިރިއުޅުން އަދި ވިޔަފާރިވެރިންގެ ވިޔަފާރިތަކުގެ ފައިދާ ވެސް ދާނީ ދަށަށް. މި ބަޖެޓަށް ބަލާއިރު، މި ބަޖެޓުގެ ހަރަދުތަކަށް ބަލާއިރު، 2025 ވަނަ އަހަރަށް މި ލަފާކޮށްފައިން ހަރަދުތަކަކީ ރާއްޖޭގެ އިޤްތިޞާދާ ނުބައްދަލު ބޮޑު އަދަދެއް. އެހެންކަމުން، މި ބަޖެޓަކީ ދިވެހި ރައްޔިތުންނަށް މަންފާއަށް ވުރެ ބޮޑަށް ގެއްލުން ލިބޭ ގޮތަށް ސިއްރުވެރި ގޮތެއްގަ ބައްޓަން ކުރެވިފައިވާ ބަޖެޓެއްކަން ފާހަގަކޮށްލަން. އަޅުގަނޑުގެ ދާއިރާ ބަލާއިރު، ދާއިރާގެ ރައްޔިތުން ވަރަށް ގިނަ ކަންތައްތަކެއް އެދެމުން ދޭ. އެހެންނަމަވެސް، މި ބަޖެޓުން އެއިން އެއްވެސް ކަމަކަށް އެއްވެސް އުއްމީދެއް ނެތް. މަރަދޫ ދާއިރާގެ ލިންކް ރޯޑް ހަލާކުވެ، ދުއްވާ އުޅަނދުފަހަރަށާ ރައްޔިތުންގެ ފުރާނައަށް ގެއްލުންވާވަރަށް ބޮޑުތަނުން ހަލާކުވެފަ އޮތީ. މި ބަޖެޓަކަށް އެއަށް ހައްލެއް ހޯދާދޭނެ މަގެއް ނެތް. މިނިސްޓަރ ކާރިން ސުވާލު ކޮށްލީމާ ވިދާޅުވީ، ސަރުކާރުން އައްޑޫ ސިޓީގަ އެންމެ އިސްކަންދޭ ކަމަކީ އެއީ. އެއް އަހަރު ވެގެން އެ ދިޔައީ، ދިޔައިރު އެ ހަބަރެއް ނެތް. އޭގެ ހިލަމެއްވެސް މި ބަޖެޓުން ފެންނާކަށެއް ނެތް. މަރަދޫ ދާއިރާގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ތަހައްމަލު ކުރަމުން ގެންދާ އެއްކަން، ހެލްތް ސެންޓަރުގެ ހާލަތު، އެމްބިއުލާންސެއް ނެތުން، އަދި އެ ސެންޓަރުގެ ހިދުމަތްތައް ދަށްވެފަ އޮތުން. މިކަމަށް ހައްލެއް ހޯދަދޭ ތަނެއް މި ބަޖެޓަކުން ނުފެނޭ. ހަމައެގޮތަށް މަރަދޫ ދާއިރާގަ އެމްޑީޕީ ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތެއް ކޮށް، ފަށާފަ ހުރި މަސައްކަތްތަކެއް އެބަހުރި މަޑުޖެހިފަ. ސުވާލުކޮށްލީމަ ވިދާޅުވަނީ ބަޖެޓުގަ ނެތީއޭ ފައިސާ. ނޫނީ ކުރިއަށް އޮތް އަހަރުގަ ބަޖެޓުގަ ހިމަނާގެން އެކަންތައް ކޮށްދޭނަމޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މީގެ އެއްވެސް މަސައްކަތެއް ކުރަން ބަޖެޓުގަ ހިމަނާފައިން މަންޒަރެއް ނުފެނޭ. އިޖްތިމާޢީ މަރުކަޒު ވަނީ ހުއްޓިފަ. ސަރުކާރުގެ ވުޒާރާތަކުގެ މަސައްކަތް. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ނޫސްވެރިންގެ ކަންބޮޑުވުން އޮތް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓް ކޮމިޝަންގެ ބިލަށް ތާއީދު ނުކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ހާމަކުރެއްވުމާ ގުޅިގެން، ނޫސްވެރިންގެ ހައްގުގަ މަސައްކަތްކުރާ ސީޕީޖޭއިން މަރުހަބާ ދެންނެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒުގެ މޯލްޑިވްސް ފަސްޓް ޚާރިޖީ ސިޔާސަތު ވަރަށް ކާމިޔާބު ކަމަށާ، ފާއިތުވި އަހަރެއްހާ ދުވަހު ކުރެވުނު މަސައްކަތާއެކު، މި ސިޔާސަތުގެ ނަތީޖާ ފެންނަމުންދާ ކަމަށް ޚާރިޖީ ވަޒީރު ވިދާޅުވުން. މިދިޔަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ހޯދުނު އެންމެ ބޮޑު ކާމިޔާބީއަކީ، ބޭރުގެ އެއްވެސް އަސްކަރިއްޔާއެއް ރާއްޖޭގަ ގާއިމްވެފަ ނެތްކަން ކަށަވަރު ކުރެއްވުން ކަމަށް ދިފާއީ ވަޒީރު ވިދާޅުވި ޚަބަރުގެ އިތުރުން، ގަވާއިދާ ހިލާފަށް ރާއްޖޭގަ އުޅޭ ބިދޭސީން އަނބުރާ ގައުމަށް ފޮނުވާލުމުގެ މަސައްކަތުގަ މިއަހަރު ސަރުކާރުން ކަނޑައެޅި އަމާޒު ހާސިލް ކޮށްފައިވާ ކަމަށް ކޮންޓްރޯލާ ޖެނެރަލް އޮފް އިމިގްރޭޝަން ވިދާޅުވި ޚަބަރުގެ ތަފްސީލްވެސް މިގަޑީގެ ޚަބަރުގަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ޚަބަރާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހަމްދު ރިލްވާން. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ނޫސްވެރިންގެ ކަންބޮޑުވުން އޮތް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓް ކޮމިޝަންގެ ބިލަށް ތާއީދު ނުކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ